އައްސަލާމް ޢަލައިކުމް. އަޅުގަނޑު މިއަދު ފަށާނީ ބައިތަކުން. ކުރެހުމަކީ ކަރު ކެހުމެކޭ، ކަރު ކެހުމަކީ ކުރެހުމެކޭ. ޔުއާން، ޔުއާން، އަވަސްކުރޭ، އަވަސްކުރޭ. އެބަ އާދޭ. ބައްލަވާ، 5 ރުފިޔާގެ ގުޅަ. އެ؟ 5 ރުފިޔާގެ ގުޅަ؟ ލައްބަ. ގުޅަ މީރުތަ؟ ގުޅަ މީރުވާނެއްނު. ގުޅަ ކިހިނެއް ހުންނަނީ؟ ވައްކޮށް. އޭގެ ތެރޭ ކޯޗެއް ހުންނަނީ؟ މަސްހުނި. މަސްހުނި. ކީއްކުރަން މި އުޅެނީ؟ ކޮންކަމެއް ހިނގަނީ މި؟ މި އުޅެނީ ޑައިލޮގެއް ކިޔަން. ޑައިލޮގެއް ކިޔަން؟ ހެދޭ. މި އުޅެނީ އިއްބެ މޮޅަށް ޑައިލޮގެއް ކިޔާލެވޭތޯ. އިއްބެ ބުނާނީ ކިޔޭނެ. ދޯ؟ ހާދަ ބާރު ގަދަ އިނގޭ. Radha Bookshop presents Mic Masters Junior. Main sponsor, Glow by Elle. Co-sponsor, ސޯސަން ފިހާރަ. Gift partner, Miniso. Wardrobe partner, OVS. Radha Bookshop presents Mic Masters Junior. މިއަދުގެ ޝޯއަކީ ވަރަށް ތަފާތު ޝޯއެއް. ސްޓޭޖްމަތި ބަލާލީމަސް ތިކުދިން އެނގޭނެ، އެހެން ދުވަސްތަކާ ހިލާފަށް މިއަދުގެ ޝޯގަ ވަރަށް ތަފާތު ހުށައެޅުންތަކެއް ފެންނާނެކަން. މައިކް މާސްޓަރސް ޖޫނިއަރގެ މެއިން ސްޕޮންސަރ ގްލޯ ބައި އެލް، ކޯ ސްޕޮންސަރ ސޯސަން ފިހާރަ، ގިފްޓް ޕާޓްނަރ މިނިސޯ އަދި ކޮންސިއަޖް ގްރޫޕް މޯލްޑިވްސް، ޖެނެރަލް ސޭލްސް އެޖެންޓް ފޯ ބަޓިކް އެއާ. މީގެ އިތުރުން ވޯޑްރޮބް ޕާޓްނަރަކީ އޯވީއެސް އަދި ޗެމްބަރސް. މައިކް މާސްޓަރސް ޖޫނިއަރގެ މުޅިން އާ ޝޯއަކާއެކު މިއަދުވެސް މި ބައްދަލުކޮށްލީ ތިކުދިންނަށް ކަމުދާނެ ކަހަލަ ހުށައެޅުންތަކެއް ދައްކާލަން. މި ހަފްތާގެ ޝޯގަވެސް ބައިވެރިންގެ ހުށައެޅުންތަކަށް ޖަޖްކޮށްދޭނީ ސައިފް އާއި މައިކް. އޭގެ އިތުރުން ގެސްޓް ޖަޖެއްގެ ގޮތުގަ މި ބައިވެރިވަނީ ގިނަ ބަޔަކު ގަޔާވާނެ ޝައުގުވެރި ހުށައެޅުންތަކެއް ހުށައަޅާފައިވާ މަގްބޫލު ޕްރެޒެންޓަރ އަދި އެހާމެ މޮޅު އެކްޓަރެއް ކަމުގަވާ އިއްބެ. އިއްބެ، މައިކް މާސްޓަރސް ޖޫނިއަރ މި ޝޯއާ ދޭތެރޭ އިއްބެ ދެކޭ ގޮތަކީ ކޮބާ؟ ދެރަވަނީ ފުރަތަމަ ކަމަކީ. އެ ދެރަވާ ސަބަބަކީ މި ކުދިންނަށް ހާދަ ރަނގަޅު ފުރުސަތެކޭ ހިތަށް އަރަނީ މި ލިބުނީ މިކަހަލަ މުބާރާތެއްގަ ވާދަކޮށްގެން ސްކްރީނަށް އަންނަން. އިއްބެމެން ކުޑައިރު މިކަހަލަ ކަމެއް ނުވެސް ނެތް. އަދި އިއްބެ ބުނާނީ ނަސީބުގަދަ ކުދިންކޮޅެކޭ މި މައިކް މާސްޓަރސް ޖޫނިއަރގަ ބައިވެރިވުމުގެ ފުރުސަތު ލިބުނީ. އަދި ވާދަކޮށްގެން މިހާ ހިސާބަށް އާދެވުނީމަ ދެން ހިތަށް އަރަނީ ރާއްޖޭގަ ޓީވީ ޕްރެޒެންޓަރުން އަދި މި ޝައުގުވެރިކަން ހުށަހެޅުމަށް ޝައުގުވެރިވާ ކުދިންނަށް ހާދަ ތުއްތު ތުއްތު އުމުރުގަވެސް އެބަ ލިބޭ ފުރުސަތެއް. އެހެން ކުރިއަށްދާން ބޭނުންވާ ކުދިންނަށް ހާދަ ފުރުސަތެއް އެބައޮތޭ. ހަމަ ކޮންމެ ކުއްޖަކުވެސް ހަމަ ބުނަންވީ I can do it. ވާނެ. ހަމަ ވާނެ. ދެން އިއްބެ އުއްމީދު ކުރަނީ މިއަދު ހަމަ ހުރިހާ ކުދިންގެ ހުނަރު ފެނިގެން ދާނެ ކަމަށް. މިހާ ހިސާބުން މައިކް މާސްޓަރސް ޖޫނިއަރގެ ދެން އަންނަ ރައުންޑަށް ދާ ބައިވެރިން ހޮވާލުމަށް އިލޫ ޖަޖުންނާ ހަވާލުކޮށްލާނަން. މައި، ކޮބާ؟ ކޮން ކުދިންނަކަށް އެންމެ ފުރަތަމަ ގޮވާލާނީ؟ ޔޫސުފް، އާކިން، އަޙްމަދު ސައީދު. ޚަދީޖާ، ނޫރީން އަޙްމަދު. ހާޖަރު، ހުޝާމް ހުސެން. އައިޝަތު، އަނާ ޙަމީދު. އަޙްމަދު އާހިލް، މުޙައްމަދު ޝަރީފް. އަޙްމަދު އައިދަން އާދަމް. ކޮން ކުއްޖެއް އެންމެ ހިތް އަވަސްވެފަ ތިހުރީ؟ އެހެންވީމަ އައިދަން ކައިރިއަށް ޖެހިލާނަން ސައިފް އިނގޭ. މިހާރު މިވަގުތު ހިތަށް އަރާ އެއްޗެއް އައިދަން ބުނެދީ. ވަރަށް ނާވަސްވެފަ އެކަމަސް ކޮންފިޑެންޓް. ކޮންފިޑެންޓް؟ ލައްބަ. އެހެންވީމަ އިލިމިނޭޓް ވެދާނެތީ ނާވަސް އެކަމަކުވެސް އިލިމިނޭޓް ނުވާނެ ކަމަށް ކޮންފިޑެންޓް ދޯ؟ ލައްބަ. ރަނގަޅު. އެހެންވީމަ ނަން ގޮވާލަން ހިނގާ. ހާޖަރު ހުޝާމް ހުސެން. އައިޝަތު އަނާ ހަމީދު. ޔޫސުފް އާކިން އަޙްމަދު ސައީދު. މިހާރު ކުރީގަ ތިން ކުދިން، ފަހަތުގަ ތިން ކުދިން. މި ހަ ކުދިން ވެސް ކުރިއަށް އޮތް ރައުންޑަށް ގޮއްސަ. ޒޯހާ އަޙްމަދު ފިރާޤް. ލުއައި ނަވީޒް. ޢަބްދުﷲ ޔުއާން ބިން އިބްރާހިމް. ނަހޫކް ބިން މުޙައްމަދު ނިޒާމް. އަޙްމަދު މަލީކް ވަޙީދު. އީތަން ޖިނާން ޖަލީލް. އީތަންއަށް ކަންދިމާކުރި ގޮތުން މި ރައުންޑުގަ ބައިވެރިވެވެން ނެތީމަ، މި ޝޯގަ އީތަންއެއް ނެތް. މިހާރު ބާކީ ތިބި ހަ ކުދިންގެ ތެރެއިން ފަސް ކުދިން މި ތިބީ ލައިނަޕްގަ. ކިހިނެއް ހީވަނީ ޒޯހާ އިހުސާސްތައް؟ މީ ވަރަށް ކޮންފިޑެންޓް އަނެއް ރައުންޑަށް ދެވޭނެ ކަމަށް. އެކަމަކުވެސް ބިރުގަނޭ. އަޙްމަދު މަލީކް ވަޙީދު. ލުއައި ނަވީޒް. މިހާރުވެސް އިލިމިނޭޝަންއަށް މާ ގިނަ ވަގުތު ގޮއްސިހެން ސައިފަށް ހީވަނީ. އެހެންވީމަ ލަހެއް ނުކުރާނަން. ފަހަތުގަ ތިބި ތިން ކުދިން ގޮސް އިށީނދެލާ އަވަހަށް. މިހާ ހިސާބުން އިލިމިނޭޝަން މި ނިމުނީއެއްނޫން. މި ދެ ކުދިން ވެސް ގޮސް އަވަހަށް އިށީނދެލާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ހުރިހާ ކުދިން ވެސް ތި ތިބީ ދެން އޮތް ރައުންޑަށް ކޮލިފައި ވެފަ. އަސްލު ދެ ކުދިން މި ރައުންޑުން ކުރިއަށް ނުދާ ގޮތަށް އޮންނާނީ. އެކަމަކު ޓްވިސްޓަކާ އެކީގަ 11 ކުދިން ކުރިއަށް ގެންދާ ގޮތަށް ނިންމީ. އިއްތިފާގުން އީތަންއަށް ނާދެވިގެން ވީމަ، މިހާރު ތިތިބަ ހުރިހާ ކުދިން 11 ކުދިންނެއްނު ތީ. އެހެންވީމަ ދެން އެއް ރައުންޑަށް ދާ ގޮތަށް. އެހެންވީމަ ވަރަށް ރަނގަޅަށް ހުރިހާ ކުދިން މިތިބީ ނެކްސްޓް ރައުންޑަށް. ތައްޔާރުތަ މިހާރު؟ އޯކޭ، ތައްޔާރުތަ؟ މައިކް މާސްޓަރސް ޖޫނިއަރ. މައިކް މާސްޓަރސް ޖޫނިއަރ ޝޯގަ މި ހަފްތާގެ އެންމެ ފުރަތަމަ މަސައްކަތަކީ، ޖަޖުން ކިޔާދޭނެ ތިކުދިންނަށް ވާހަކައެއްގެ ބައެއް. ދެން ތިކުދިން ކުރަން ޖެހޭ ކަމަކީ، އަމިއްލަ އިބާރާތުން ދެ ޖުމްލަ ނުވަތަ ތިން ޖުމްލަ ބޭނުންކޮށްގެން އެ ވާހަކަ ނިންމާލާނެ. މައިކް މާސްޓަރސް ޖޫނިއަރ ޝޯގެ ބައިވެރިން ކޮންމެ ހަފްތާއަކުވެސް ފުރިހަމަ ކުރާ މަސައްކަތްތަކަކީ، އޭގެ ތަމްރީން ސެޝަންތަކަކަށް ފަހު ފުރިހަމަ ކުރާ މަސައްކަތްތަކެއް. އެގޮތުން މި ހަފްތާގެ މަސައްކަތަށް އެކުދިން ތައްޔާރު ކުރުމުގެ ގޮތުން، ދިވެހިރާއްޖޭގެ އަޑުގެ އެގްޒެކެޓިވް ޕްރޮޑިއުސަރ ރިޒްމީ ވަނީ އެކުދިންނަށް ތަމްރީން ސެޝަންތަކެއް ނަގާދީފަ. މި ހަފްތާގެ މަސައްކަތް ފުރިހަމަކޮށްލަން އެންމެ ފުރަތަމަ މި ގޮވާލަނީ ޔުއާންއަށް. ވަރަށް އުފާވޭ މި ރައުންޑަށް އާދެވުނީމަ. އަދި އެއަށްވުރެ ވެސް އުފާވޭ މި ހިސާބަށް އާދެވުނީމަ. އެއަކީ އަޅުގަނޑަށް ވޯޓް ލެއްވި ހުރިހާ ބޭފުޅުންނަށް ހެދި. އެހެން ވަރަށް ބޮޑަށް ޝުކުރުވެރިވަން އެ ބޭފުޅުންނަށް. ޔުއާން ތައްޔާރު؟ ލައްބަ. އެހެންވީމަ ސައިފް ކިޔާދޭނަ ވާހަކައެއްގެ ފެށުން. އިނގޭ؟ އެ ވާހަކަ ވަރަށް ޝައުގުވެރި މޮޅު ގޮތަކަށް ދެތިން ޖުމްލަ މާ ދިގުނުވާހެން ނިންމާލަދޭން. އިނގޭ؟ އޯކޭ؟ ރެޑީ؟ އަޑުއައްޗޭ. ރަސްއުފާ ކިޔާ ރީތި ރަށެއްގަ ވަރަށް އެކުވެރި ބުޅާތަކެއް އުޅުނު. އިނގޭ؟ މި ބުޅާތައް އެއްތާކަށް އެއްވެ، ކައިބޮއެ ހަދާ އެކުވެރިކަމާއެކީގަ އުޅޭ. އިނގޭ؟ މި ބުޅާތަކު ތެރޭގަ ވަރަށް ހާއްސަ ބުޅަލެއް އުޅުނު. އެ ބުޅަލުގެ އުއްމީދަކީ ހުރިހާ ބުޅާތަކުގެ އިސް ލީޑަރަކަށް ވުން. މި އުއްމީދުގަ އެއްދުވަހު އެ ބުޅާ ހުރިހާ ބުޅާތަކެއް އެއްކޮށްލި. އަދި ބުނި، މިއަދުން ފެށިގެން އަހަންނަކީ ތި ހުރިހާ ބުޅާތަކުގެ އިސް ލީޑަރު. މިއާއު. އެހެންވީމަ މިހިސާބުން ވާހަކަ ނިންމާލަދޭންވީ ދެތިން ޖުމްލައިން ކުރުކޮށް. އެތަނުން ބައެއް ބުޅާތައް މާ އެކާ މާ ބޮޑަށް އެއްބަހެއް ނުވި. އޭގެން ބައެއް މީހުން މަޑުމަޑު އެކަކު އަނެކަކު ބުނާނެ، އޭ މީ މާ ރަނގަޅު މީހެއް ނޫނޭ. މި މީހާ އެހާ ރަނގަޅެއް ނޫނޭ. މީ ހާދަ މި ފުދޭވަރަކަށް ގޯސް މީހެކޭ. އެހާ ރަނގަޅަށް އުޅޭ މީހެއް ނޫނޭ މީ. އެހެން ބުންޏަސް ހަމަ އަނެއްބައި މީހުން ހަމަ، އެމީހުން ހަމަ ހުރިހާ އެންމެންހެން ހަމަ އެކަން ގަބޫލުކޮށްގެން އެއަށް އެއްބަސްވެ ހަމަ އެޔަށް ހަމަ އޯކޭ ވެގެން ހަމަ ހުރި، އެޔަށް ހަމަ އެއްބަސްވެގެން ހުރި. ނިމުނީ؟ ލައްބަ. އިއްބެއަށް ފާހަގަކުރެވުނީ ކަލަ ސްޓޭޖް މަތީގަ މުބާރާތެއްގަ ވާދަކުރުމުގަ ކަލަ އައިސް ހުއްޓުނީމަ ހުރި ނުތަނަވަސްކަމެއް އެބަ ހުއްޓޭ އިނގޭ. ދެން އެ ވާހަކަ އެހާ ބޮޑަކަށް ތަރުތީބުކޮށް ނުލެވުނޭ އިނގޭ. އެހާ ފަސޭހަ ނުވޭ. އެކަމު މި ޓާސްކް މަސައްކަތް ކޮށްފި އިނގޭ. ފުރަތަމަ މަސައްކަތުގެ ދެވަނަ ބައިވެރިޔަކީ ލުއާއި. ވޯޓު ދިން ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް ޝުކުރު ދަންނަވަން. ދެން އަދި ގޭގަސް ވަރަށް ޕްރެކްޓިސް ކުރި. ދެން އަދި މައިންބަފައިން ވެސް ވަރަށް ހެލްޕް ކޮށްލަދިން. ދެން އެކުދިންނަށް ވެސް ޝުކުރު ދަންނަވަން. އެއްފަހަރެއްގަ އުޅުނީ މަންމަޔަކާ ދަރިފުޅަކާ މާމަޔަކާ. ދެން މި ތިން ފަރާތް ވެސް މިއުޅެނީ ވަރަށް ވަކިން ރަށުގެ އެ ވަރަށް އެކަހެރިކޮށް ހުންނަ ގެއެއްގަ. ރަށުގެ ހުރިހާ ގެއަކާ ދުރުގަ ވަރަށް ބާ ގެއެއް. ފުރާޅުގަ ހުންނަނީ މިހެން ތަންތަންގަނޑު ވެއްޓިފަ، ފާރުގެ ތަންތަން ހަލާކުވެފަ. ދެން އެތަނުން އެއްދުވަހަކު މަންމަ ތެދުވެ މޫސުން ބަލާލާފަ މިބުނަނީ ވަރަށް ވާރޭ ވެހޭނޭ މިއަދު. އަސްތާ! އަހަރެންގެ ފައި ހާދަ ދިލަނަގައޭ! މާމަ ބުނި. އަސްތާ! ދަރިފުޅާ! އާދެބަ! އާދެބަ އަވަހަށް! ވަރަށް ތަދުވޭ ފަޔަށް! މަންމަ އަވަހަށް ދުވެފަ މާމަ ކައިރިއަށް އައި. އަސްތާ! މަންމާ ކިހިނެއްވީ؟ އެއޮއް ބޮޑު ސިންގާ ސަތިރިގަނޑު އަހަރެންގެ ތަނުން މާ ވިއްސާގެން ދިޔައީ. އަހަރެންނަށް ޓިޝޫކޮޅެއް ދީބަ، މިއޮއް ފަޔަށް ލޭ އަންނަނީ. މާމަ ބުނި. ދެން އަވަހަށް މަންމަ ސައިކަލްގަ ގޮވައިގެން ދިޔައީ ހޮސްޕިޓަލަށް. ޑޮކްޓަރ ބުނި، މާމާ، ތިތާ ޖެހޭނީ މަލަން އަޅަން. ކުޑަ ދުވަސްކޮޅަކަށް މިތާ ހުންނަން ޖެހޭނީ. ޑޮކްޓަރ ބުނި. އާ، އޯކޭ. އާ، ފައިގަ ހާދަ ރިއްސައޭ. ދެން މަންމަ ބުނި، ދެން ފަހަރަކުން މާ ވަރުގަދަ ސަތިރިގަނޑެއް ބޭނުންކުރާނީ. ޝުކުރިއްޔާ. އެންމެ ކަމުދިޔަ ކަމަކީ ކެރެކްޓަރސް ގިނަވުން އިނގޭ. ވާހަކަ ޖަޖުން ހަވާލުކުރިއިރުގަ ތިބި ކެރެކްޓަރސްއަށް ވުރެ އިތުރު ކެރެކްޓަރސް ވެސް ފެނިގެން ދިޔަ ވާހަކައިގަ. ދެން ކޮންމެ ކެރެކްޓަރަކަށް ވަކި އަޑެއް ބޭނުންކުރިކަން ވެސް ވަރަށް ރަނގަޅު. ކުޑަކުޑަކޮށް ހީވީ، ހަމައެކަނި ހީވި ކަމަކީ، ދެން ވެދާނެ ސައިފަށް ހީވި ގޮތް ކަމަށް. ވާހަކަ ތިޔަށްވުރެ ދިގުކޮށްލަން ބޭނުންވި ދޯ؟ އެހެން ހީވި. އެކަމު ދެން މި ޓާސްކުގެ އޮތް ގޮތުން ނިންމާލުން ވެސް ހިޔެއްނުވޭ ގޯސްހެނެއް. ވާހަކައަކީ ނިމެން ނުޖެހޭ ގޮތަކަށް ނިމުނު ކަމުގެ އިހުސާސެއް ނުކުރެވޭ. އެހެމަ ސައިފަށް ބުނެވޭނެ ހަމަ ވަރަށް ރަނގަޅޭ ލުއާއިގެ ތި ވާހަކަ ނިންމާލި ގޮތް. އަޙްމަދު މަލީކް ވަހީދު. އަޅުގަނޑު އަސްލު ކުރިއަށް އޮތް ރައުންޑަށް ދެކޭ ގޮތުގަ ހަމަ އޯކޭ، އަޅުގަނޑަށް ވަރަށް ރަނގަޅަށް ޕަރފޯމް ކުރެވުނު ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އަދި އަޅުގަނޑު ވޯޓް ދިން ހުރިހާ ބޭފުޅުންނަށް ޝުކުރިއްޔާ. ދެން އެލިމިނޭޝަނާ ބެހޭގޮތުން އަޅުގަނޑު ހަމަ ހުރީ ވަރަށް މި ބިރުވެސްގަނެފަ. އަދި މި ހަފްތާގަ ތިޔަ ބޭފުޅުން ކުރި މަސައްކަތުގެ އަގު އަދާކުރާނެ. އަޅުގަނޑު އެކަމުގެ ޔަގީންކަން ދޭނަން. މި ވާހަކަ ގުޅަނީ އަލީފް އިނގޭ. ދެން އަލީފަކީ ވަރަށް ކަންކަން ކުރާހިތްވާ ކުއްޖެއް އިނގޭ. ވަރަށް ގިނަ ކަންތައްތައް ދަސްކުރަން ބޭނުންވާ ކުއްޖެއް އިނގޭ. އަލީފް އެތަނަކަށް ގޮއްސިއްޔާ ބަލާނެ ކަމެއް ނެތް، އޭނަ ހުރިހާ އެންމެންގެ ސަމާލުކަން ހޯދާނެ، އެޓެންޝަން ހޯދާނެ އޭނަ އިނގޭ. އޭނަ މަޑަކުން ނުއެއް ހުންނާނެ އިނގޭ. މަޑަކުން ނުހުންނާނެ ބުނަނީ ދެން އޭނަގެ ހުރި ބައެއް ކަހަލަ ސިފަތައް، ކެރެކްޓަރ މި ކިޔާދިނީ އިނގޭ. އަލީފް ބުނި ތިމަންނަ ކުރާނެ ކަމަކީ ގޭގެ ހުރިހާ ފާރެއްގަ ދަވާދު ލާނެ. ބައްޕަ ބުނި ދަރިފުޅު ތިކަން ކުރެވޭނެތަ؟ އަލީފް ބުނި އާ، ތިމަންނަ ކުރެވޭނެ، ތިމަންނަ އެކަން ކުރާނަން، އަދި ތިމަންނަ އެކަން ކޮށް ނިންމާވެސް ލާނަން. މި ބައްޕަ ބުނި ހާދަ ހިތްވަރުގަދައޭ ތިމަންނަ ދަރިފުޅު. އެރެސް ބަލައިން އުޅޭތި. އެހެންވީމަ، އަލީފް ހެދި ގޮތަކީ ގޭގެ ހުރިހާ ފާރެއްގަ ދަވާދުލާ އަދި ކޭކަން ބޭރު ފާރުތަކުގަ ދަވާދުލި. ބައްޕަ ބުނި ދެން ތި ހިސާބުން ދާނެ ކަމެއް ނެތޭ. އެހެންވީމަ، އެހެންކަމުން އަލީފް އެންމެ ފަހުން ހެދި ގޮތަކީ ފާރުގެ ޑިޒައިން ވެސް ކުރޭ. ކެލިގްރަފީ ލިޔެ، އެގޮތް މިގޮތް ހަދާ ވަރަށް ރީތިކޮށް ގެ ހަދާލި. ރަމަޟާން މަސް އައިރު އެންމެން އެގެއަށް އައި އެންމެން ބުނި ހާދަ ރީއްޗޭ މިގެ، ހާދަ ރީއްޗޭ މިގެ، ކޮބާތަ މިގެ ރީތި ކުރި މީހާ؟ ބުނި އަލީފް ދައްކާ ބުނި ތިމަންނޭ. ވާހަކަ ނިމުނީ. މި ހީކުރި ގޮތަކަށް ނޫން ވާހަކަ ދިޔައީކީ އިނގޭ. އެހެންވީމަ އެ ހިސާބުން ވެސް މައި ވަރަށް ރީތި ތި ވާހަކަ. މި ވަރަށް ވިސްނަން ހުރި ދާނެ ހުރިހާ ދިމާލެއް. އެކަމް ރޯދަމަސް އައިސް ރޯދަމަހު އަލީފް މަޝްހޫރުވެފަ މިއޮތީ ދޯ. މައި ވަރަށް ކަމުދޭ އެބަ އިނގޭ. ދެން މަސައްކަތް ފުރިހަމަ ކުރަން މި ގޮވާލަނީ ޒޯހާ އަޙްމަދު ފިރާގް. މި އެލިމިނޭޝަން ރައުންޑް ކުރިއަށް ދިޔައިރު ވަރަށް ހާސްވެފަ ހުރި ދެވަނަ ބުރަށް ގެންދިޔައިމަ. ދެން މި ހޮވުނުތީ ވަރަށް އުފާވެ. ދެން ވޯޓު ކުރި އެންމެންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން މި ރައުންޑަށް ގޭގަ އެކި އެކި އަޑު ލައްވައިގެން ފަރިތަކުރަން. އިންޝާﷲ މި ރައުންޑު ވެސް ކުރިއަށް ދެވޭނެ. މި ވާހަކައިގަ މި އުޅެނީ އައިޝާ ކިޔާ ކުއްޖެއް އިނގޭ. އައިޝާއަކީ ވަރަށް އުފާވެރި، ވަރަށް ހިތްހެޔޮ، ހެޔޮލަފާ ކުއްޖެއް. އައިޝާ އެންމެ ބޭނުންވާ ކަމަކީ އައިޝާމެން ރަށް ކައިރީގަ އޮންނަ ފިނޮޅަކަށް ދަތުރު ގޮސްލުން. ބައްޕާ! އަހަރެން ހާދަ އުފާވެއްޖެޔޭ! މިއަދު އަހަރެން އެންމެ ބޭނުންވާ ދަތުރު ދެވިއްޖެ. ދެން ބައްޕަ ބުނި، އާ އައިޝާ ދެން ގޮސް މޫދަށް އެރެންވީ. އާ އައިޝާ ދެން ގޮސް މޫދަށް އަރަންވީއެއްނު. އައިޝާ ގޮސް އަވަހަށް ފުންމާލި. ފުންމާލާފަ ދެންމެ ފެންނަނީ ފަތަމުން އައި އެއްޗެއް. ނޭނގެ ކޯޗެއް ކަމެއް ވެސް. އައިޝާ ވަރަށް ބިރުގަނެއްޖެ. އެކަމަކު އައިޝާ ހުރީ ވަރަށް އުފަލުން. ފިނޮޅަށް ދެވުނީމަ ވަރަށް އުފަލުން. އެކަމަކު މި މިޔަރު، ބޮޑު މިޔަރެއް. މި މިޔަރު އަންނަނީ އައިޝާ ކައިރިއަށް އައިޝާ ކާލަން ވެގެން. މީތި އައިއްސަ އައިޝާގެ ފައިގަ ދަތް އަޅައިފި. ދެން އައިޝާ ދިޔައީ ހޮސްޕިޓަލަށް. މާލެ އައިއްސަ ހޮސްޕިޓަލަށް. ހޮސްޕިޓަލަށް ދިޔަ ގޮތަށް އައިޝާއަށް ބޭސް ފަރުވާ ކުރަން ފެށި. ނަމަވެސް، އައިޝާގެ ފައި ޖެހުނީ ޕްލާސްޓަރ އަޅަން. ނިމުނީ. ވަރަށް އުފާވެރިކޮށް ފެށިގެން އައި ވާހަކައެއް ނިމިގެން މިދިޔަ. އެހެން ވެސް ވާ ފަހަރު އާދޭ. ވަރަށް ހިތާމަވެރިކޮށް ފެށޭ ވާހަކަތައް އުފާވެރިކޮށް ނިމިގެން ވެސް ދޭ. ހަމަ އެއާއެކީގަ އުފާވެރި ދަތުރެއް ނާމާން ބިރުވެރި ގޮތަކަށް ނިމިގެން ވެސް ހިނގާދާނެ. ހަމަ ތި ވާހަކަ ޝައުގުވެރި އިނގޭ. އެއްވެސް ވަރަކަށް އެކްސްޕެކްޓު ނުކުރާ ކަހަލަ ޓާނެއް އެ އައީ. އައިއްސަ ދެން މިހާ ކުރުކޮށް ވާހަކަ ކިޔާދޭއިރުގަ ހަމަ ރަނގަޅު ނިންމުމެކޭ ހަމަ ސައިފަށް ބުނެވިދާނެ. ސްޓޭޖު ބޭނުން ކުރިކަން ވަރަށް ބޮޑަށް ފާހަގަވޭ. ހަމަ ކެރެކްޓަރތަކަށް ވަންނަން ވަރަށް ރަނގަޅަށް މަސައްކަތް ކުރިކަން ވެސް ފާހަގަކުރެވޭ. ހަމަ ސައިފަށް ވަރަށް ރަނގަޅު. ޝުކުރިއްޔާ ޒޯހާ. ނަހޫކް. ތާޑް ރައުންޑަށް ހޮވުނީމަ އަޅުގަނޑު ވަރަށް އުފާވި. އެއީ ކުދިންގެ ވޯޓާ ނުލާ އަޅުގަނޑު މިހާ ހިސާބަކަށް ނައީމުސް. އެހެންމަ އަޅުގަނޑަށް ވޯޓް ލެއްވި ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް ލޯބި ލޯބި ތުއްތު ތުއްތު ތިން ބޭބީ މިއުޅެނީ. އިނގޭ؟ ކޮންމެ ބޭބީއަކަށް 1 އަހަރު. އެކަމް މި ބޭބީޒަށް ވާގޮތަކީ ސީކްރެޓް ލެންގުއޭޖެއް ލިބިފަ ވަނީ. އެކަކު އަނެކަކާ މިހެން ޓެލެޕެތިކްކޮށް ވާހަކަ ދެއްކެނީ. އިނގޭ؟ މަންމަ ނިދީމަ އަނެއްކާ ތިން ބޭބީސް ވެސް ހަމަ އެ ގޮތަށް މަޝްވަރާ ކުރަން ފެށި. މަޝްވަރާ ކުރަން ފެށީމަ އެއްކުއްޖަކު ރޯން ފެށި. ވޭ، ވޭ. އެހެން ރޯން ފެށި ބާރު ބާރަށް. އެގޮތަށް ބާރު ބާރަށް ރޯން ފެށީމަ އަނެއްކާވެސް މަންމަ ހޭލާފަ ބުނި، އަޅޭ ދެން މި ކިހާ ބޮޑު ކަމެއްތަ؟ ކީއްވެގެންތަ ތި ރޮނީ؟ އެކަމަކު ބޭބީމެންނަކަށް ނޭނގޭނެ ވާހަކަ ދައްކާކަށް. އެ ތިން ބޭބީ އެކަނި ހަމައެކަނި ވާހަކަ ދައްކަނީ. އެހެންވީމަ އަނެއްކާ މަންމަ ނިދާފި ކޮންމެއަކަސް. ދެން އެ ތިން ކުދިން އަނެއްކާ ވެސް އުޅުނީ ޗޮކްލެޓު ކާން. ޗޮކްލެޓު ކާން އުޅެފަ އެއްކުއްޖަކު ބުނީ، އަހަރެން މިދަނީ އެ ޗޮކްލެޓު ބަލާ. އެ ޗޮކްލެޓު ބަލާ ގޮސް އަހަރެން އަންނާނަން އެ ޗޮކްލެޓު ހިފައިގެން. އައިއްސަ ތިން ކުދިންނަށް، ތި ދެ ކުދިންނަށް ބަހާލާނަން. ޝުކުރިއްޔާ. އޯ، ކޮން ދަތަކުން ޗޮކްލެޓު ކެއީ؟ ތިން ކުދިން ބަހާލައިގެން. އާ، މަޔޫރީ ވިސްނާށޭ، ކިހިނެއް ބާއޭ ނުހިނގާ ކުޑަކުޑަ ތިން ކުދިން ހިންގުވާނެ. އަސްލު އެނދުން ފުންމާލިތަން ދެއްކި ނަމަ އުފާވެސް. އެކަމަކު، މި ވަރަށް އުފާވެއްޖެ އެ ޗޮކްލެޓް ހޯދާ ތަނާ ހުރިހާ އެއްޗެއް ކިޔައިދިނީމަ. ދެން ފެނުން މި ވަގުތުން އަޑު މިހެން ރަނގަޅުކޮށްލަން ޖެހުނު ކަން އެނގިގެން ރަނގަޅުކޮށް. މީ ފުރަތަމަ ފަހަރެއް ނޫން ކަންނޭނގެ ދޯ. ދެތިން ކުއްޖަކަށް ވެއްޖެ މިހާރު އެހެން ދޯ. އެކަމަކު އެ އަޑު ރަނގަޅުކޮށްލާފަ މި އެ ވާހަކައެއް މި ނިންމުމެއް ހޯދަން މަސައްކަތް ކުރިތަން ފެނޭ ވާހަކަ ކިޔާދެމުން ކިޔާދެމުން ދޯ. ދެން އަނެއް ކުޑަކުދިން ވަޅި ނޫނީ ތޫނު އެއްޗެއް އަތެއް ނުލާނެ. އެކަމް މީ ވެދާނެ މި ވަރަށް ކްރިއޭޓިވް ވަޅިއެއްކަމަށް ދޯ. ބަރާބަރު އިނގޭ މޮޅު. މިއަދުގެ ހަވަނަ ބައިވެރިޔާ ސައިފް ގޮވާލާނަން އަޙްމަދު އާހިލް. އެލިމިނޭޝަން ރޯއަށް ދިޔައިމަ ހަމަ އެއްވެސް ވަރަކަށް ހާހެއް ނުވޭ. އެ ހަމަ ކުރީގަސް ހަމަ ވަރަށް ރަނގަޅު ޕަރފޯމަންސެއް ކުރެވުނީ. ހަމަ އެއާ އެއްގޮތަކަށް މި ފަހަރުވެސް ވަރަށް ރަނގަޅު ޕަރފޯމަންސް ގެނެސްދޭނެ. މީ ވަލުތެރޭގެ ޖަންގަލީގަ އުޅޭ ޖަނަވާރުތަކާ ބެހޭ ވާހަކައެއް އިނގޭ. ލައްބަ. ވާހަކަ ފެށޭ ހިސާބަކީ މުސަޅެއް އައިސް މި ބުނަނީ އިނގޭ. ވަރަށް ދެރައޭ މިހާރު މި ވާގޮތް. ސިންގާ އައިސް އެބަ އަހަރުން ތެރޭ މީހަކު އެބަ ގެންދޭ އަބަދުވެސް. ކޮންމެސް އެކަކު އެބަ ގެއްލޭ އިނގޭ. ކުރީ ދުވަހު ގެންގޮއްސިއޭ މި އަހަރުމެންގެ އެކުވެރި ކޯޗެއް؟ މުސަޅު. މުސަޅު މި ބުނަނީ އަހަރުމެންގެ ވަރަށް އެކުވެރި ބުޅާވެސް ކާލައިފިއޭ އިނގޭ. އެގޮތަށް ކޮންމެ ދުވަހަކު ކޮންމެސް ޖަނަވާރެއް މަދުވަނީ އިނގޭ. އެކަމް ކާކު ކައިރީ އެހެން ބުނަނީ؟ މި ހުރިހާ އޭނަގެ ރަހުމަތްތެރިން ކައިރީގަ، ޒިބްރާޔާ ހުރިހާ ޖަނަވާރުތައް ކައިރީ މި ބުނަނީ. އެބަ މަދުވޭ. ތިމަންނަ ނުހުންނާނަމޭ މަޑެއްކޮށެއް އިނގޭ. މުސަޅު މި ބުނަނީ އިނގޭ. ތިމަންނަ މަޑަކުން ނުހުންނާނަމޭ. އެހެންވެ ތިމަންނަ ދާނީ އެ ސިންގާ ކައިރި. އަސްލު މި މުސަޅަކީ ވަރަށް މޮޅު މުސަޅެއް އިނގޭ. މި މުސަޅު ކުޅަ ކަމަކީ އޭނަގެ ރަހްމަތްތެރި މިޔަރު ކައިރީ ބުނީ، އޭނަ މިހެން އައިއްސަ ކޯރު ކައިރީ މިހެން ބަލާލާނޭ. ހަމަ އެވަގުތު މޫނުގަ ހިފާ މޫދަށް ދަމައިގަންނާށޭ. އޭރު ގެނބޭނެ ނޫން ހެއްޔޭ. އެހެންވީމަ އެއްކަލަ މިޔަރު އެބަ ވަރަށް ތައްޔާރުގަ. ކޮބާތަ އެއްކަލަ ސިންގާ؟ އެއްކަލަ ސިންގާ މިހެން ބަލާލައިފި. އެއީ ހާދަ ބޮޑު ތަދެކޭ. އެއޮތީ ހަމަ އަހަރެންނަށް ވުރެ ބޮޑު އެއްޗެއް. އެހެން ހަމަ ބުނި ތަނާ ކުއްލިއަކަށް މިޔަރު ފުންމާލާފަ އޭނަގެ ބޮލުގަ ހިފަހައްޓާފަ އޭނަ މޫދަށް ވައްޓާލައިފި. މޫދަށް ވައްޓާލިތަނާ ސިންގާ ބުނެފި، އޭ، މީ ކާކު؟ މީ ކާކު؟ މީ ކާކު؟ މީނައަކީ ސިންގާއެއް ނޫނެއްނު، މީނައަކީ މިޔަރެއް. އަހަރެންނަށް ވަރަށް ބޮޑު ލަނޑެއް ތި ދިނީ މުސަޅާ. ދެން މުސަޅު ހުރީ ވަރަށް ބާރަށް ހޭން. ސިންގާ ތީ ހާދަ މޮޔަ ސިންގާއެކޭ ދޯ. ދެން އެއްކަލަ މިޔަރު އޭނަގެ ކަންތައް ދުއްވާލަ. ވާހަކަ އަޑުއެހީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ސައިފަށް ހަމަ ވަރަށް ދެން ރަނގަޅު ޝައުގުވެރި ނިންމުމެއް. އެކަމު ސައިފަށް ހަމަ 100% ޔަގީންކޮށް ބުނަން އިނގޭ ކަންނޭނގެ. އިއްބެ ހިޔެއް ނުކުރާނެ ތި ވާހަކައިގަ މިޔަރެއް އުޅޭނެ ކަމަކަށް. އެ ހަމަ ޔަގީން ކަމެއް ސައިފަށް އިނގޭ. އެކަމު ވަރަށް ކްރިއޭޓިވް ހުރިހާ އަޑުތަކެއް ގެންގުޅުނު ގޮތްވެސް ވާހަކަ ރާވާލައިގެން ކުރިއަށް ގެންދިއިރު އެއްވެސް ކަހަލަ ހުއްޓުމެއް ނައިސް ހަމަ ދެން ބުނަންވީ ކީކޭކަން ވާހަކައިގަ ދެން ވާނީ ކިހިނެއްކަން އާހިލަށް ވަރަށް ރަނގަޅަށް އިނގޭ. އިނގިގެން ތި ކިޔާދިނީ ހަމަ ނިމުމާ ހަމަޔަށް ޝައުގުވެރިކަން ވަރަށް ބޮޑަށް ހިފެހެއްޓުނު އިނގޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އާހިލް. އަނާ. އަނާ އަސްލު ވަރަށް އުފާވި ނެކްސްޓް ރައުންޑަށް ދިޔާމަ. ލާސްޓް ޕަރފޯމަންސްގަ އަސްލު ބޭނުންވި ވަރަކަށް ނުދެއްކޭ. ސޯ، މި ރައުންޑްގަ މި ބަލަނީ އަނާގެ ބެސްޓް ދެއްކޭ. ވާހަކައިގެ ފެށުމުގަ މި އުޅެނީ އަހުމަދު ކިޔާ ފިރިހެން ކުއްޖެއް. 10 އަހަރުގެ ކުއްޖެއް. ސްކޫލްގަ ވަރަށް މޮޅަށް ކިޔަވާ ކުއްޖެއް. އަހުމަދު ބައްޕަޔާ އެކީގަ ހަވީރު މަސް ބާނަން ދިޔަ. އަހުމަދާ ބައްޕަ ސައިކުރާ ޑިންގީއަށް ނަގާފަ އަހުމަދު ބައްޕަ ކައިރި ބުނެފި، ބައްޕާ، މީ ރަނުގެ ފުރުސަތެއް. އަހަރެމެން މުއްސަނދިވާ މީ ރަނުގެ ފުރުސަތެއް. ބައްޕަ ބުނެފި، އާނ ދަރިފުޅާ، މީ ވަރަށް ބޮޑު ރަނުގެ ފުރުސަތެއް. ދެން ކުރި ކަމަކީ، އަހުމަދާއި ބައްޕަ ޑިންގީގަ ދިޔައީ ރަށަށް. ގޮއްސަ އަހުމަދާއި ބައްޕަ ނިންމީ، މި ސައިކުރާ ސެލް ކުރަން. ވިއްކާލަން. ބައްޕަ ބުނެފި އަހުމަދު ކައިރި، ދަރިފުޅާ، ވިއްކުމުގެ ބަދަލުގަ ހިނގާ އަހަރެމެން އަމިއްލައަށް މީގެ ބޭނުން ހިފަން. އަހުމަދު ބުނެފި. ނޫނޭ ބައްޕާ. ވިއްކާލީމަ ރުފިޔާ ލިބުނީމަ ބޭނުން އެއްޗެއް ގަނެވޭނެނު، ހަމަ މިއަށްވުރެ ރަނގަޅު ސައިކަލެއް ވެސް ލިބިދާނެނު. ބައްޕަ ބުނެފި. ތިވެސް ތީ ރަނގަޅު ގޮތެއް. އެކަމު ކޮންގޮތެއް ހަދާނީ؟ ސައިކުރާ ވިއްކާލި. ވިއްކާލީމަ އަހުމަދަށް ލިބުން ވަރަށް ގިނަ ރުފިޔާ. ދެން ބޭރުން އެއްޗެއް ގަނެގެން ބޭރު ޤައުމަކަށް އުޅެން ދިޔަ. ޝުކުރިއްޔާ. މިހާރު ފުރަތަމަ ވާހަކައަށް ފާޑު ކިޔަންޏާ، މި މައި މަޑުކޮށްގެން ހުރި އޭތި ބިރުވެރިވާނެ ވަގުތެއް އާދޭތޯ. އަސްލުވެސް ހަމަ ސައިކުރެން އެއްޗެއް ނިކުންނާނެ ވަގުތު ހަރުފައެއް ނަމަވެސް ދޯ. ދެން ވާހަކައިގެ އެހާ ބޮޑު މި ކީކޭ ބުނަން ޝައުގުވެރިވާނެ ކަމެއް ނުހިނގާ ދިޔައިމަ އެތަންކޮޅު މިސްވި. އިނގޭ؟ ކޮންމެސް ކަހަލަ ކަމެއް ހިނގީމަ އަޑުއަހާ ހިތްވާނީ. ނިމެންދެން ޖެހޭނެ އަޑު އަހަން ތިބޭވަރު ކޮށްލަން. އިނގޭ؟ ދެން އެންމެ މައްސަލައެއް މައި ފާހަގަކޮށްލާނެ މީ އެއްކަލަ އަބަދު ފެންނަ މައްސަލައެއް. ސުވާލު މާކަކުން ނިންމާތީވެ. އަނެއްކާވެސް ނިންމާލާފަވެސް ހުރީ މައްޔަށް ބަލަހައްޓައިގެން. ވަރަށް ޔަގީންކޮށް ޖެހޭނެ އެކަން ކޮށްލަން. އިނގޭ؟ ބުނީމެއްނު ކުއްޖެއް ހުންނަސް ވެސް ޔަގީންކޮށް އެކަން ކޮށްލީމަ އެކަން ވާނީ. އިނގޭ؟ އޯކޭ. އޯކޭ. ދެން މި ގޮވާލަނީ ހާޖަރު ހުޝާމް ހުސެން. އަޅުގަނޑު މި ރައުންޑަށް ހޮވުނީމަ ވަރަށް އުފާވި. އަންނަ ރައުންޑަށް ވެސް ހޮވޭނެ ކަމުގެ އުއްމީދުގަ. ދެން ވޯޓު ކޮށްލެވި ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ޝުކުރު އަދާކުރަން. ވަރަށް ލޯބި ލޯބި ގުރައެއް. އިނގޭ؟ މި ގުރާ މި ގެންގުޅެނީ ލިލީ ކިޔާ ކުއްޖެއް. ގުރައަށް މި ކިޔަނީ ޑޮޕި. ލިލީ ވަރަށް ވަރަށް ދެރަވި. އަޅެ މީ އަހަރެންގެ މައްސަލައެކޭ. އަހަރެން ޑޮޕިއަށް މިހެން ހެދިނަމަ އެއްކަމެއް ވެސް ނުވީސް. ޑޮޕި ހޯދަން ގޮސް އެކި ތަންތަން ބަލަންވީ. މިހެން ކިޔާ ލިލީ ގޭތެރޭގެ އެކި ތަންތަން ހޯދަން ފެށި. މަންމާ! މަންމާ! ޑޮޕީ ފެނުނުތަ؟ ހޭލިއިރު ޑޮޕީއެއް ނެތް. ލިލީ ރޮއެގަތް. ދަރިފުޅާ، މަންމަ ބުނަމެއްނު އަބަދުވެސް ދަރިފުޅު ކައިރީގަ ޑޮޕީއަށް ވަރަށް ބޮޑަށް ބަލަހައްޓަން ޖެހޭނޭ. މަންމަ އެކަމު އިއްޔެރޭ ޑޮޕީ ސޭޑްއޭ ކިޔަން ފެށީމަ، އަހަރެން ޑޮޕީ ކައިރީގަ ބުނީ، ޑޮޕީއޭ ސޭޑް ނުކިޔާށޭ ދެރައޭ. ދެން ޑޮޕީ ނޭނގެ މިހާރު ވީތަނެއް ވެސް. މަންމާ، ޑޮޕީ ފެނުނުތަ؟ އައިޝާ އެހި. ދަރިފުޅާ އައިޝާ. ދަރިފުޅާ ލިލީ. މަންމައަށް ކިހިނެއްތަ އެނގޭނީ ޑޮޕީ ވީތަނެއް؟ މަންމައަކަށް ޑޮޕީއެއް ނުފެނޭ. މަންމައެއް ނޫން ޑޮޕީ ބަލަހައްޓަނީކީ. ކިހިނެއް މަންމައަށް އެނގޭނީ؟ ދަރިފުޅާ، ޖަނަވާރުންނަކީ ވަރަށް ރަނގަޅަށް ބަލަހައްޓަން ޖެހޭ ޖަނަވާރު. ޑޮޕީއަށް ވަރަށް ބަލަހައްޓައިގެން ގެންގުޅެއްޗޭ މަންމަ ބުނަމެއްނު. ލިލީ ދެރަވެލާފައި ބުނި. އަދި މަންމަ ގައިގަ ބައްދާލި. މަންމާ، ދެން އަހަރެން ދުވަހަކުވެސް އެހެނެއް ނަހަދާނަން. ޝުކުރިއްޔާ. ސައިފަށް ވާހަކަ ވަރަށް ރީތި އިނގޭ. އެކަމަކު މިއަދުގެ މި ޓާސްކުގަ އޮތް ގޮތުން ތަންކޮޅެއް ކުރުކޮށް ޝައުގުވެރި ގޮތަކަށް ނިންމާލަން ޓާސްކުގަ ބުނެފަ އޮންނާނެ އިނގޭ. ވާހަކަ ގެނެސްދިން ހަރަކާތްތަކާ، އަޑުތަކާ އަދި ސްޓޭޖުގަ އެކި ތަންތަނަށް މޫވްކޮށް، ޑައިލޮގުތައް ހުށަހަޅާދިންއިރު ޑައިލޮގްތަކުގަ ގެންނަންޖެހޭ ހުއްޓުންތަކާ އެ އިހުސާސްތަކާ ހުރިހާ ކަމެއް ވަރަށް ވަރަށް ފުރިހަމަ އިނގޭ. ހަމައެކަނި ތަންކޮޅެއް ކުރުކޮށް އަވަހަށް ވާހަކަ ނިންމާލިނަމަ ހަމަ 100އިން 100. ޝުކުރިއްޔާ ހާޖަރު. އައިދަން. އަސްލު ވަރަށް ހިތްހަމަޖެހިފަ. ދެން މިދިޔަ ރައުންޑެކޭ ވެސް އެއްގޮތަށް އަޅުގަނޑު ޝުކުރު ދަންނަވާލަން އަޅުގަނޑު ވޯޓު ދިން ހުރިހާ ކުދިންނަށް އަދި އަޅުގަނޑު މައިންބަފައިންނަށް އަދި އެއާނުލާ އަޅުގަނޑުގެ އާއިލާއަށް ވެސް ވަރަށް ޝުކުރު ދަންނަވަން. ދެން މި ރައުންޑްގަ ވެސް މިދިޔަ ރައުންޑެކޭ އެއްގޮތަށް މިއައީ ގޭގަ ވަރަށް ޕްރެކްޓިސް ކޮށްގެން. ދެން އުއްމީދު ކުރަނީ ދެން އޮންނަ ރައުންޑަށް ވެސް ދާނެކަން. ވަރަށް ކޮންފިޑެންޓް. ތައްޔާރުވެފަ ހުރި ވަރު އިއްބެ ކައިރި ބުނައްޗޭ އިނގޭ. އެކެއް، ދޭއް، ތިނެއް، ހަތަރެއް، ފަހެއް. އޭގެ ތެރެއިން އައިދަން ތިހިރީ އެކެއް އެ ވަރަށް ރަނގަޅަށް ތައްޔާރުވެ، ދޭއް އެހެރީ އެއާ ޖެހިގެން އެގޮތަށް ގޮސް ފަހެއް އެއީ ދެން ކުޑަކޮށް ތައްޔާރުވެފަ. ނަންބަރެއް ނަގާ ބުނެފިޔަ އައިދަން ނަގާނީ ކޮން ނަންބަރެއް؟ އެކެއް. އެކެއް؟ ތައްޔާރު؟ ލައްބަ. ނާހިދު މި ވާހަކައާ ގުޅެނީ އިނގޭ. ނާހިދަކީ މި އެހާ ބިރުގަންނަ ކުއްޖެއް ނޫން އިނގޭ. ކަންކަމުގަ ބައެއް ކުދިން ބިރުގަނޭ ނުދޯ. ނާހިދު ބިރެއް ނުގަންނާނެ. ނާހިދު ބުނަނީ ކަރަންޓު ދިޔާމަ ދެން ކަރަންޓު ދިޔައީ ކަރަންޓު އަންނާނެ ކޮންމެސް އިރަކުން އިނގޭ. ލައްބަ. އެހާ ބިރެއް ނުގަނޭނެ އިނގޭ. އެއްދުވަހު ނާހިދު ގޭތެރޭގަ އުޅެނިކޮށް ބައްޕަ ބުނަނީ ދަރިފުޅާއޭ، ބައްޕައަށް ފާހަގަކުރެވޭ ނާހިދަކީ ވަރަށް ކަންކަމުގަ ވަރަށް ކެރިގެން ކުރިމަތިލާ ވަރަށް ރަނގަޅު ދަރިފުޅެކޭ، ދަރިފުޅު ވަރަށް ރަނގަޅޭ ބައްޕައަށް ފާހަގަކުރެވޭ އިނގޭ. އެކަމު ބައްޕަޔާ މަންމަޔާ މިއުޅެނީ މަސައްކަތުގެ، މަންމަވެސް އޮފީހަށް ދަނީއޭ، ބައްޕަވެސް އޮފީހަށް ދަނީއޭ. މިކަހަލަ ގަޑިއެއްގަ ބައްޕަޔާ މަންމަޔާ ގޭގަ ނޫޅެނީސް ކަމެއް ދިމާވެއްޖިއްޔާ ނާހިދު ކިހިނެއް ކަންތައް ކުރާނީ؟ ބައްޕާ، ފުރަތަމަވެސް ނާހިދު ކުރާނެ ކަމަކީ ކިހިނެއްތޯ ވީ ބަލާނެ. ބަލާފަ ދެން މަންމަޔަށް ނޫނީ ބައްޕަޔަށް ގުޅާނެ. ބައްޕަ ރައްދުގަ ބުނޭ، ލައްބަ ނާހިދު، ތިބުނީ ވަރަށް ރަނގަޅު ޖަވާބެއް. ނާހިދު ވަރަށް އުފާވިއޭ. ބައްޕަ ކައިރި އެހިއޭ، ބައްޕާ، ކިހިނެއް މިސާލަކަށް އެކަނި ގޭގަ ހުއްޓާ ބޮޑު ކަމެއް ވެއްޖިއްޔާ ކުރާނީ؟ މިސާލަކަށް ކަރަންޓު ސޯޓުވީ. ބައްޕަ ހިނިއައިއްސަ ބުންޏޭ، ހަހަހަ. ތިހާ ބޮޑު ކަމެއް ވެއްޖިއްޔާ ޕޮލިހަށް ގުޅިދާނެ. އެހެންނަމަވެސް ފުރަތަމަ ގުޅަންވާނީ ބައްޕަމެންނަށް. ނާހިދު ކައިރި ބައްޕަ އެހިއޭ، ނާހިދު، އެކަނި އިންނަން ކެރޭނެތަ ކަރަންޓު ދާ ދުވަހަކު؟ ނާހިދު ބުނި، ލައްބަ، ތީ ހާދަ ފަސޭހަ ކަމެކޭ. ނާހިދު އިނދެފާނަން ދެ ދުވަސް ވަންދެން ވެސް. ބައްޕަ ހުރީ އަޖައިބު އަންތަރީސްވެފަ. އެންމެ ފަހުން ނާހިދާ ބައްޕައާ އުފަލުން ދަނޑަށް ކުޅެން ދިޔައޭ. ޝުކުރިއްޔާ. މީ ވަރަށް ތަފާތު ފެށުމަކަށް ވާހަކަ ތި ކުރިއަށް ގެންދިޔަ ދޯ؟ ފެނުން ވިސްނަން ބޭނުން ވެފަ ހުރި ވަރު. އެކަމަކު މީ ހަމަ ވާހަކަ ނިންމިތަނާ ފަށައިގެން ވާހަކަ ކުރިއަށް ގެންދަމުން ވިސްނަމުން ރާވަމުން ތި ގެންދިޔަ. މަޔަށް ހީވަނީ އައިދަންގެ ހަގީގީ ދިރިއުޅުމުގެ ކަންތައްތައް ވެސް އެބަހުރި ކަންނޭނގެ މީގަ ދޯ؟ އިންސްޓްރަކްޝަންސް ހަނދާން ވި ދޯ ކުއްލިއަކަށް؟ މި އެއްވެސް މި އަޑެއް، އިތުރު އަޑެއް ލައްވާލާތޯ، ސައުންޑް އެފެކްޓެއް ލިބޭތޯ މައިމަޑުކޮށްގެން ހުރީ. އިނގޭ ކިތަންމެ އާދައިގެ ވާހަކަޔަކަސް ވެސް މި ދޮރު ހުޅުވާލާ އަޑު ކަހަލަ އަޑެއް ދޯ؟ ނޫނީ ކަރަންޓް ޒިގް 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 އަޑެއް. ނޫނީ ފޯނު ޓި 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 ދޯ؟ އެކަހަލަ ކޮންމެސް އެފެކްޓް، ސައުންޑް އެފެކްޓެއް ގެނައިނަމަ ފުރިހަމަވީސް. ޝުކުރިއްޔާ އައިދަން. ނޫރީން. ނޫރީން ވަރަށް އުފާވޭ މި ރައުންޑަށް ހޮވުނީމަ. ނޫރީން ވަރަށް މަސައްކަތުން ހޮވުނީ. ދެން މިދިޔަ ފަހަރު ގޮތަށް މިފަހަރު ވެސް ނޫރީން ވަރަށް ރަނގަޅަށް ހުށަހަޅައިގެން ޖަޖުންގެ މާކްސް ވެސް ހައިވާނެ ކަމަށް އުއްމީދު ކުރަން. ދެން ވޯޓު ކުރި ހުރިހާ އެންމެންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މީ ވަރަށް އެކަ ހުރަން ހިރަފުސް ނުފޮޅާ ގޭގެ ދޯ؟ އެގޮތަށް ސާފު ނުކުރާ ގޭ، މި ރޯދަމަހު ވެސް ސާފު ނުކުރާ ގޭ އިނގޭ. މި ގޭގަ މި ވާގޮތަކީ ކަނެއްގަ މިއުޅެނީ ހޯނެއް. އެގޭގެ އަނެއްކަނުގަ މިއުޅެނީ ފައިދިގު މަކުނެއް. ދެން ފައިދިގު މަކުނު އަދިވެސް މެހި ކައިރި ބުނަނީ، އާދެ މިކޮޅަށް، މިކޮޅަށް އާދެ. ދެން ހޯނުވެސް މި ބަލަނީ މެއްސާ ދިމާލަށް. މެހި ހަދާނީ ކިހިނެއްތޯ؟ ދެން މިހެން ތިއްބާ ވަރަށް ބާރު އަޑުފައްގަނޑެއް އިވިއްޖެ. ހާ، އިންސާނަކު އައިސް ފައިވާން ކިބައިކޮށް މެހި މަރާލާފި. ދެން ފައިދިގު މަކުނު ރުޅި އައިސްގެން ގޮސް އެ މެހި ތި އިންސާނާ ކުރީ ކީއް؟ ކޮންކަމެއް ކުރީ؟ ކޮންކަމެއް ކުރީމަ ތި މަރާލީ؟ އަހަރެމެންނަށް ކާއެއްޗެއް ނުލިބޭތާ ކިތައް ޒަމާނެއް ވެއްޖެ. ހޯނުވެސް އިނީ އާޝޯހުވެފަ. ދެން ބުނި އިންސާނުން ވެސް މާ ކަމަކު ނުދޭ. އަސްލު ފައިދިގު މަކުނު ކާލަން އުޅުނީމަ އިންސާނުންނަށް ވުރެ ތަންކޮޅެއް ރަނގަޅުކަންނޭނގެ. ޝުކުރިއްޔާ. ވާހަކައިގަ އިއްބެ އުއްމީދު ކުރިން އެކަލަ ތަފާތު އަޑުތައް، ފައިދިގު މަކުނުގެ ކޮންމެސް އަޑެއް، މި ހޯނު ޗޮކާޗޮކް ހޯނުގެ ކޮންމެސް ކަހަލަ އަޑެއް. ދެން އިންސާނާ ވެސް ކޮންމެސް އެއްޗެއް ބުނާނެ ކަމަށް ހިތަށް އަޑު އިވޭނެ ކަމަށް ހީކުރި އިނގޭ. އެކަމަ ގެނަ ޓްވިސްޓް އާ ބަދަލު ވަރަށް ހަމަ ހިތްގައިމު އިއްބެ، ވަރަށް ކަމުދިޔަ. ހިތަށް ނާރާ ކަމެއް ވީ ކުއްލިއަކަށް ފައިވާން ކިބައިކޮށް ޓޮސް އެ ދިޔަ ދޯ. އެ ގެނަ ބަދަލަށް އިއްބެ ހަމަ ބުނާނީ ހަމަ ހެޔޮ ފާހަގައަކަށް ރަނގަޅޭ، ވަރަށް ހަމަ ހީނުކުރާ ކަހަލަ ކަމެއް އެ ކޮށްލީ އިނގޭ. ދެން މި އިތުރަށް ފުރިހަމަ ވީސް މި ބުނި ގޮތަށް އަޑެއް ލައްވާލާ އިއްބެގެ ހުނަރު ހުންނާނެކަން. އެކަމު ދެން ވާހަކައަކަށް ބޮޑު ސަމާލުކަން ދެވުނީ. ހުނަރު އެބަހުއްޓޭ އިނގޭ. ހަމަ ކުޑަކުޑަ ތަންކޮޅެކޭ ހަމަ މި އިތުރަށް ބޭނުން ކޮށްލިނަމަ ވަރަށް ފުރިހަމަ ވީހޭ. އިއްބެ ހަމަ ވަރަށް ވަރަށް ރަނގަޅު އިނގޭ. ޝުކުރިއްޔާ. ކޮން ކުއްޖެއް މިހާރު ވާހަކަ ކިޔާދޭ ހިތުން ހުރީ؟ ނުނިމި ހުރީ ކޮން ކުއްޖެއް؟ ވަރަށް ކިޔާދޭ ހިތުން ތިހިރީ ދޯ. އާކިން. އާކިންގެ ހުރި ހުނަރު ދައްކާލަބަ. އަސްލު މި ރައުންޑަށް ހޮވުނީ ވަރަށް މަސައްކަތްކޮށްގެން. ދެން ހޮވުނީމަ ވަރަށް އުފާވޭ. ލައިނަށް އެރީމަ، އެލިމިނޭޝަން ލައިނަށް އެރީމަ އަސްލު ވަރަށް ނަރވަސްވި، ބަޓް ކޮންފިޑެންސް ހުރި ހަމަ ހޮވޭ. މި ރައުންޑްގަ ވެސް I will do my best to impress everyone. ކޮބާ އާކިން؟ ތައްޔާރުތަ؟ ލައްބަ. އެއްގޭގަ އުޅޭ ދެ ކުދިން. އެއްކުއްޖަކީ މުހައްމަދު، އެއީ ބޮޑު ކުއްޖާ، ބޭބެ. ދެން ހުންނަނީ އަހުމަދު. މުހައްމަދަކީ ވަރަށް ރަނގަޅަށް ކިޔަވާ، ގޭތެރޭގެ ކަންތައްތަކަށް ވަރަށް ސަމާލުކަންދޭ، މައިންބަފައިންނަށް އެހާމެ އޯގާތެރި ކުއްޖެއް. އެކަމަކު އަހުމަދު ބޮޑުވެގެން އައިރު މިވީ އަހުމަދުއާ ޖެހުނު ރައްޓެހިންނާ ހެދި ތަންކޮޅެއް ފަރުވާކުޑަ، ކިޔެވުމަށްވެސް ތަންކޮޅެއް ދަށް، ގޭތެރޭގެ ކަންކަމުގަވެސް އެއްވެސް ކަހަލަ އެހީތެރިކަމެއް ނުދޭ ކުއްޖަކަށް. އަހުމަދު ރަނގަޅުވުމުން ބައްޕަޔާއި ބޭބެ ވަރަށް އުފާވި. ކޮންމެ ދުވަހަކު މިސްކިތަށް ދަނީވެސް ބައްޕަޔާއި މުހައްމަދާއި އަހުމަދު އެއްކޮށް. ކުރީގަ އަހުމަދު މިސްކިތަކަށް ނުވެސް ދޭ، ނަމާދެއް ނުކުރޭ، ގުރުއާން ނުވެސް ކިޔަވާ. ދެން ފަހުން އަނެއްކާވެސް އެއްރެއަކު ކާން މޭޒު ކައިރީގަ ހަތަރު މީހުން ތިބި. މަންމަޔާ، ބައްޕަޔާ، މުހައްމަދާ، އަހުމަދު. ބައްޕަ އަހުމަދު ކައިރީގަ އަނެއްކާވެސް އަހާލި. ދަރިފުޅާ އަހުމަދު، ހަމަ ބޭބެޔާ ބައްޕަޔަށް އެހީތެރި ނުވާނަންތަ ގޭގެ ދެވަނަ ފަންގިފިލާ ހެދުމަށް؟ އަހުމަދު ބުނި. ނޫން ބައްޕާ، މިހާރު އަހަރެން އެހީތެރިވެދޭނަން. އަހަރެން މިދިޔަ ހަފްތާގަ ބަލިވެ އުޅުނުއިރު، ބައްޕަޔާއި ބޭބެ އަހަރެންނަށް ދިން ފަރުވާޔަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި އެ ޝުކުރު އަދާކުރުމުގެ ގޮތުން އަޅުގަނޑު އެކަން ކޮށްދޭނަން. އޭގެ ފަހުން އަހުމަދާއި މުހައްމަދު އަދި ބައްޕަ އެގޭގެ ދެވަނަ ފަންގިފިލާ ހެދި. އެގޭގެ ދެވަނަ ފަންގިފިލާގަ ހުރީ ދެ ކޮޓަރި. އެ ދެ ކޮޓަރި ވެސް ދިނީ އަހުމަދަށާ މުހައްމަދަށް. އޭގެ ފަހުން މުހައްމަދާއި އަހުމަދާއި މަންމަޔާ ބައްޕަ ވަރަށް އުފާވެރި ދިރިއުޅުމެއް އުޅުނު. ޝުކުރިއްޔާ. މައިއަށް އެންމެ ކަމުދިޔައީ މި އިތުރު ނަސޭހަތަކާ ވެސް އެއްކޮށް ފެށި. އެއަށް ވަރަށް ތައްޔާރުވެގެން ހުރިކަން އެނގުނު. ވާހަކަ ތެރެއަށް ވަދެފަ ހުރީމަ އަމިއްލަ ޚިޔާލުގަ ހުރި އެއްޗެހި ވަރަށް މި ތައްޔާރުކޮށް ހުރި ދޯ. އެބައި ގެނެސްދިން ދެން ވަރަށް ރީތި. ދެން އަނެއް މި ސައިފް ނުކިޔާ އެއްޗެއް ތިކޮޅުން ކިޔާފަ އެ ވާހަކަ އިތުރަށް ރީތިކޮށްލި ފަންގިފިލާ. އެބައި ހަމަ މައި ކީއިރުވެސް ހިތަށް އެރި ދޯ ގެންނާނެ ބާއޭ. އެހެންވީމަ، ބައެއްފަހަރު އެހެން ދޭ އެއްޗެހި ބަދަލު ކޮށްލީމަ މި އިނގެނީ ތި ކުދިންނަށް އިނގޭ އެއްޗެހި ނޫނީ ވަރަށް މޮޅުކަން އިނގޭ. ދެން މައި މަޑުކޮށްގެން ހުރީ އެކަމު ކޮންމެސް ވަރަކަށް އެކްޝަންސް ފެނޭތޯ. މިފަހަރު ސައުންޑުގެ ބައިން އަޑު ކުޑަކޮށް އޯކޭ، އެކަމު މި ބުނާހެން އެކި އެކި އަޑުތަކެއް ނީވޭ. އެކަމު އެކްޝަންގެ ބައި ހަމަ ތަންކޮޅެއް، ތަންކޮޅެއް ނޫން، ވަރަށް ބޮޑަށް ވެސް މަދު ދޯ. ވާހަކަ ރީތި އިނގޭ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އާކިން. މައިކް މާސްޓަރސް ޖޫނިއަރ. މައިކް މާސްޓަރސް ޖޫނިއަރ ޝޯއަށް އަނެއްކާވެސް މަރުޙަބާ. ތިކުދިން އިނގޭތަ މީ ކޯޗެއްކަން؟ މީ މި ހަފްތާގެ ދެވަނަ މަސައްކަތް. މި އެންވިލޯޕްތަކުގަ ފޮރުވިފައިވާ ބަސްތައް ބޭނުންކޮށްގެން ތިކުދިން ޖެހޭނީ އަމިއްލަ އިބާރާތުން އަނެއްކާވެސް ވާހަކައެއް ކިޔާލަދޭން. ދެން ތިކުދިން ވާހަކަ ކިޔުމަށް މި ޕްރޮޕްސްތައް ވެސް ބޭނުން ކުރެވޭނެ. އެހެންމަ ދެވަނަ މަސައްކަތް ފުރިހަމަކޮށްލަން އަނެއްކާވެސް އިލް ޖަޖުންނާ ހަވާލުކޮށްލާނަން. މިހާރު މިއޮތީ ދެވަނަ ޓާސްކްގެ ވަގުތު ޖެހިފަ. އުއްމީދު ކުރަނީ ފުރަތަމަ ޓާސްކަށް ވުރެ ވެސް ޝައުގުވެރި ވާހަކަތަކެއް އަޑުއިވޭނެ ކަމަށް. މިފަހަރު ތިކުދިންނަށް ލިބޭނެ ފުރިހަމަ މިނިވަންކަން އަމިއްލައަށް ވާހަކަ ފެށުމާ މެދާ ނިމުމާ ހުރިހާ އެއްޗެއް ބޭނުން ގޮތަކަށް ގުޅުވާލައިގެން ޝައުގުވެރި ގޮތަކަށް ގެންނަން. ސިޓީ އުރާގަ އޮންނާނެ ތިން ބަސް. އެ ތިން ބަސް އެއީ އަސްލެއްކަމަށް ބަލައިގެން އެ ތިން ބަހަށް ބިނާކޮށް ވާހަކަ ކިޔާދޭންވީ. ދެން މިފަރާތުން މި ފެންނަ ފޮށިގަނޑުގަ ހުރި ޕްރޮޕްތައް ތިކުދިންނަށް ބޭނުން ކުރެވޭނެ، މުޅި ސްޓޭޖު ތިކުދިންނަށް ބޭނުން ކުރެވޭނެ. އިނގޭ؟ އެހެންވީމަ އުއްމީދު ކުރަނީ މި ރައުންޑުގަ ހަމަ ވަރަށް ޝައުގުވެރި، ހަމަ ފޫހި ނުވާ ކަހަލަ ވަރަށް މޮޅެތި ވާހަކަތައް އަޑުއިވިގެން ދާނެ ކަމަށް. އޯކޭ، އެހެންވީމާ މި ރައުންޑުގެ އެންމެ ފުރަތަމަ ބައިވެރިޔަކީ ނޫރީން. ލަދުރަކި، ކަކުނި އަދި ދޮންވެލި. އޯކޭ. އެއީ ނޫރީންއަށް ލިބުނު ތިން ބަސް. އެއްސަހަރެއްގަ ވަރަށް ކަކުނި އުޅޭ ގޮނޑުދޮށެއްގަ އުޅުނު ސަމީރާ ކިޔާ ކަކުންޏެއް. އެ ކަކުންޏަކީ ވަރަށް ލަދުރަކި، އެހެން ކަކުނިތައް ދެކެ ވަރަށް ބިރުގަންނަ، އެހާ ރަނގަޅު ކަކުންޏެއް ނޫން. ދެން އެއްދުވަހަކު އަދި މި ކަކުނި އަބަދުވެސް އިންނާނީ ކަކުނީގެ އަމިއްލަ ހޮރުގަ. ދެން އެހެން ކަކުނިތައް ކުޅޭތަން އަބަދުވެސް މި ކަކުނި އިންނާނީ ބަލަން. އެއްދުވަހަކު ސަމީރާ އަނެއް އެހެން ކަކުނިތައް ކުޅޭތަން ބަލަން ދިޔައިރުގަ ސަމީރާއަށް މި ދިމާވަނީ ވަރަށް ލޯބި ލޯބި ކުޑަކުޑަ ވެލަޔަކަށް. ދެން ވެލާ ބުނި، "ސަމީރާ، ސަމީރާ!" ވެލަޔަކަށް ނުފެނޭ ސަމީރާ އެހާ ގިނައިން ވެލިގަނޑު މަތީ ކުޅެން އުޅޭ ތަނެއް. ކީއްވެ އެހެން އެވަނީ؟ ސަމީރާ ވަރަށް ހާސްވި. އެންމެ ފުރަތަމަ ފަހަރަކު ވެލާޔާ ދިމާވި. ސަމީރާ އެއްވެސް އެއްޗެކޭ ނުބުނެ ހޮހޮޅައަށް ވަންނަން އުޅުނުތަނާ ސަމީރާ ވާހަކަ ދެއްކި ވެލާ. ސަމީރާ ބުނި، "އެއީ އަޅުގަނޑު އެހާ ބޭނުމެއް ނޫން އެހެން ކަކުނިތަކާއެއްކޮށް ކުޅޭކަށް. އެހެންވީމަ އަޅުގަނޑު އަސްލު ވަރަށް ބިރުގަނޭ އެ ކަކުނިތަކު ދެކެ." ވެލާ ބުނި، "އެކަމަކު ތިހެން އުޅެގެންނެއް ސަމީރާއަކަށް އެހާ ގިނަ ރަޙްމަތްތެރިންނެއް ނުހޯދޭނެއްނު." ޝުކުރިއްޔާ. ކޮބާ ކިހިނެއް ދިޔަހެން ހީވަނީ؟ އޯކޭ. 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 ތި ދެއްކި ވެލައެއްތަ؟ ނޫނީ މިހެންތަ؟ މިހާރު ވަރަށް ބައިވަރު އެއްޗެއް އެބަހުރި އިނގޭ. ފުރަތަމަ ކަމަކަށް ފާހަގަކުރާނަން އަނެއް ވަރަށް ރަނގަޅު މެސެޖެއް ތި ދިނީ ވާހަކައިން. މި ހީކުރި މެސެޖެއް ވެސް ނޫން. މި ބުނާހެން ސިފަކުރަން ނޭނގޭ އެއްޗެއް ހާމަކޮށް ތި ކުދިން ތި ގެންދަނީ. އެހެން ވަރަށް އުފާވޭ އެކަމާ އިނގޭ. އެކަމަކު ޕްރޮޕް އަތަށް ނަގާފަ ޕްރޮޕްއިން ދެއްކި އެކްޝަންތައް މަޔަށް މަދުވި. ދެން އަމިއްލައަށް ނޫރީންގެ އެކްސްޕްރެޝަންސުން އެއްކަލަ ހަރަކާތާ އެއްކޮށް މީހުން ވާހަކަތެރެ ދަމައިގަނެ އެކަހަލަ ކުޑަކުޑަ ތަފާތުވުންތައް ގެނައި ނަމަ ރީތިވީސްކަން އަޑާ ހަރަކާތަށް. އެކަމަކު ނުބުނެވޭނެ އަޑު ނުގެންގުޅެއެކޭ. ހަރަކާތް ވެސް އެކްސްޕްރެޝަން ވެސް ކޮންމެސް ވަރަކަށް ފެނުނު. އެހެން އިން ޖެނެރަލް އަސްލު މޮޅު. އަދި ތިޔަށްވުރެ ރީތިކޮށްލެވޭނެ އެކަމަކު. އިނގޭ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ނޫރީން. އަޅުގަނޑު ޚަދީޖާ ނޫރީންގެ ހުށައެޅުން ތިޔަ ބޭފުޅުންނަށް ކަމުދިޔަ ނަމަ، ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް އަޅުގަނޑަށް ވޯޓެއް ދެއްވާ. ދެން މިއޮތީ ހާޖަރްގެ ހުށައެޅުން. ހާޖަރް. ކިޔާލައްޗޭ ބާރަށް. ނިދި، ޕެންޑާ، ވާރޭ. އަސްލު. އައްސަލާމް ޢަލައިކުމް ކުދިން. ވާހަކަޔޯ ވާހަކަޔޯ ޕްރޮގްރާމާއެކު މި ބައްދަލުކޮށްލީ ހާޖަން. ތިކުދިންނަށް ވަރަށް ރީތި ވާހަކައެއް ކިޔާދޭން. މި ވާހަކައިގަ އުޅޭނެ ނިދިނުފިލާ ޕެންޑާއެއް. ތިކުދިން އެނގޭތަ މި ވާހަކައިގަ ޕެންޑާއަށް ވާ ގޮތް؟ ހިނގާ ފަށަމާ. އެއްސަހަރެއްގަ ޖަންގައްޔެއްގެ ތެރޭގަ އުޅުނު ޕެންޑާއެއް. ޖަންގަލީގެ ތެރޭގަ ހިޔާވަހި ހޯދަން އުޅުނު ޕެންޑާއެއް. ވާރޭ ވެހުމުގެ ސަބަބުން ޕެންޑާ ހުރީ ވަރަށް ދެރަވެފަ. އަހަރެން ހާދަހާ ބަނޑުހައިވެސް މޭ. ހާދަހާ މީރު ކާއެއްޗެކޭ މީ ވަޅޯމަސް. ހާދަހާވާ މީރޭ. މިހެން ކިޔަމުން ކާމޭޒުމަތީގަ ހުރި ތަރުކާރިއާ މޭވާތައް ޕެންޑާ ކާ ހުސްކޮށްލި. ހާދަހާ މީރޭ. އަދިވެސް ބަނޑެއް ނުފުރޭ. ކޮބާ ކުދިން؟ ތިކުދިންނަށް ވާހަކަ ކަމުދިޔަތަ؟ އުއްމީދު ކުރަނީ އަންނަ ހަފްތާވެސް ވާހަކަޔޯ ވާހަކަޔޯ ޕްރޮގްރާމަށް ތިކުދިން އަންނާނެ ކަމަށް. އިންތިޒާރު ކޮށްލައްޗޭ ކުދިން. ހާޖަރު އަނެއްކާވެސް ތިކުދިންނަށް ވަރަށް ރީތި ވާހަކައެއް އަންނަ ހަފްތާ ކިޔާދޭނަން. މިވަގުތު ވަކިވެލަން. ވައްސަލާމް ޢަލައިކުމް. މައިމެން ގާތު ނާހާނަންތަ މައިމެންނަށް ކަމުދިޔަތޯއޭ؟ ކަމުދިޔަތަ؟ އޯކޭ. ސައިފް. ސައިފްއަށް ހަމަ ވާހަކައިގެ ހުރިހާ ބައިތަކެއްވެސް ވަރަށް ކަމުދިޔަ އިނގޭ. އެއްވެސް، ކީކޭ ބުނާ، މައުލޫމާތުގެ ކުށެއްވެސް އަޑެއްގެ ކުށެއްވެސް ސައިފަކަށް ފާހަގައެއް ނުވި. އެ އެއްޗެއް ލައްވާނެ އަޑު، އެ އެއްޗެއްގެ އަޑާ ހަމަ އެންމެ ގާތްކުރާނެ އަޑުން ތި ވާހަކަ ތި ގެނެސްދިނީ. އަދި ވަރަށް ކަމުދިޔަ ކުދިންނާ ގުޅިލައިގެން ޕްރޮގްރާމެއް ހުށައަޅާދޭ ގޮތަށް އެ ކުދިންގެ ހިޔާލުވެސް ހޯދާ ސުވާލެއް ކޮށްލާ، އެ ކުދިންނަށް ޝައުގުވެރި ޕްރޮގްރާމެއް ގޮތަށް ތި ވާހަކަ ގެނެސްދިނީ. ހަމަ އެކަނި ތަންކޮޅެއް ވާހަކަ ދިގުވި. ގޯހެއްނު. ވާހަކަ ވަރަށް ރީތި. އެކަމު މި ޓާސްކުގަ ހަމަޖެހިފަ މި ވަގުތަށް ބަލާފަ ކުޑަކުޑަ ތަންކޮޅެއް ދިގި. އެނޫން އެއްވެސް މައްސަލައެއް ހާޖަރުގެ ތި ހުށައެޅުމަކުން ނެތް. 3 މިނިޓު ވިތަ އަނެއްކާ؟ ގާތްގަނޑަކަށް އެހާއިރަށްވުރެ ތަންކޮޅެއް ދިގުވީ ކަންނޭނގެ. އަނެއްހެން ވަރަށް ރަނގަޅު އިނގޭ. އަޅުގަނޑު ހާޖަރު ހުޝާމް ހުސެއިންގެ ވާހަކަ ތިޔަބޭފުޅުންނަށް ކަމުދިޔަނަމަ، ޕީއެސްއެމް އެޕް މެދުވެރިކޮށް އަޅުގަނޑަށް ވޯޓެއް ދެއްވާ. ޝުކުރިއްޔާ. ވަރަށް ރީތި ވާހަކައެއް ހުށަހަޅައިދޭން. ދެން ސްޓޭޖުން ފެންނާނީ އާހިލް. އެކަނިވެރި ބަކަމޫން ރޭގަނޑު. ރޭގަނޑު ވަރަށް އަނދިރި ރޭރޭ. ހުރިހާ އެންމެން ތިބީ ނިދާފަ. ރާމާމަކުނާ އެތާ ހުރިހާ އެއްޗެއް މިތިބީ ނިދާފަ. އެކަމު ބުނަންތަ އެކަކު މިއުޅެނީ ހޭލާ. އެއީ އެއްކަލަ އެކަނިވެރި ބަކަމޫނު. ބަކަމޫނު މިހުންނަނީ އަބަދުވެސް ވަރަށް އެކަނިވެރިކޮށް. ހަމަ އޭނަ އެއްވެސް ކަމެއް ނުކުރެވޭނެ، ބަލިވިޔަކަސް މީހަކާ ކައިރިއަކު ނުބުނެވޭނެ، އެއްވެސް އެކުވެރިންނެއް ވެސް ނޫޅޭނެ، ބަޔަކާ ވާހަކައެއް ވެސް ނުދެއްކޭނެ، އެއްވެސް ކަމެއް ނުކުރެވޭނެ. ހަމައެކަނި މިހެން ތަރިތަކަށް ބަލާލައިގެން ދެރަކޮށް އިންނަން ޖެހެނީ. މީނައަށް އެބަ ޖެހޭ ދޯ އެކުވެރިން ހޯދަދޭން. ދެން އޭނަ ވަރަށް ދެރަވެފަ ގޮވާލި. އެކަމަކު އިނގޭތަ ޖަވާބު ދިނީ ކޯޗެއްކަން؟ ޖަވާބު ދިނީ ފައިރޯޅިއެއް. ވާހަކަ ނިމުނީ. ވާހަކަ އަޑުއެހީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާހިލް. ލައްބަ. އާހިލް ސްޓޭޖަށް އަރާފަ އެ ޕްރޮޕްސް ނެގި ގޮތުން އިއްބެ ހިތަށް އެރި ކިހިނެއްބާއޭ ވާން މިއުޅެނީ އިނގޭ. ދެން ވަރަށް އެއްކަލަ ޔަގީންކަމާ އެކީގަ މި ވާހަކަ ފެށީ ދޯ. މި ބުނަން، އިއްބެ ބުނަން ބޭނުން ވަނީ، އާހިލްގެ ފަރާތުން އިއްބެ އުއްމީދު ކުރީމޭ ތިޔަށްވުރެ ތަންކޮޅެއް ބޮޑުކޮށް. ހުނަރު އެބަހުރި ވާހަކަ ކިޔާދީފި. އެކަމް އެ ވާހަކައިގަ އިއްބެ ހަމަ ހިތަށް އަރަނީ މި އާހިލްގެ އެ ހުނަރު އެބަ ހުއްޓޭ ތި ވާހަކަ އަދި އިތުރަށް ފުޅާކޮށްލަން. ލައްބަ. އެކަމަކު ދެން އެންމެ ހީކުރި ގޮތެއް ނޫން ވީކީ. ކުރި މަސައްކަތަށް ހަމަ ހިތްހަމަޖެހޭ، ރަނގަޅު. އިނގޭ؟ ތިޔަށްވުރެސް ރަނގަޅު ކުރެވޭ. ލައްބަ. ޝުކުރިއްޔާ. އަޅުގަނޑު އަޙްމަދު އާހިލް މުޙައްމަދު ޝަރީފްގެ ހުށަހެޅުން ރަނގަޅުވެއްޖެނަމަ، ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް އަޅުގަނޑަށް ވޯޓެއް ދެއްވާ. އޭރުން އަޅުގަނޑު ވަރަށް އުފާވާނެ. ދެން ވާހަކަ ކިޔާދެނީ ޒޯހާ. ރުޅިގަދަ މިނިކާވަގު ޖަންގަލެއް. އައްސަލާމް އަލައިކުމް. މިއަދު ޒޯހާ މިއުޅެނީ ތިކުދިންނަށް ވަރަށް ރީތި ވާހަކައެއް ކިޔާދޭން. މި ވާހަކައިގެ ނަމަކީ ރުޅިގަދަ މިނިކާވަގު. އެއްސަހަރެއްގަ ވަރަށް ރުޅިގަދަ މިނިކާވަގެއް އުޅުނު. މި މިނިކާވަގު ބޭނުންވަނީ ނިދަންށާ ކާން. އެއްދުވަހަކު މި މިނިކާވަގު ނިދާފަ އޮއްވަ ފެންނަނީ ވަރަށް ލޯބި ލޯބި އަސްދޫންޏެއް. މި އަސްދޫނި އައިސް މިނިކާވަގު ގައިގަ ކޮއްޓާލައިފި. ހާ؟ މިނިކާވަގާ! ހޭލަބަލަ! އަހަންނާ އެއްކޮށް ކުޅެން އާދެބަ! މިނިކާވަގު އޭރު ނުހޭލާ. އަދި އެއްފަހަރު އަސްދޫނި ގޮވާލި. މިނިކާވަގާ! ހޭލަބަލަ! އަހަންނާ އެއްކޮށް ކުޅެން އާދެބަ! އަހަރެން ވަރަށް ފޫހިވެއްޖެ! ދެން މިފަހަރު މިނިކާވަގު ހޭލާފި. ރޯ! ކާކު އަހަންނަށް އުނދަގޫ ކުރަނީ؟ އަހަރެން އެހާ އަރާމުގަ ނިދަން އޮއްވަ. އިއްބެ ވަރަށް އުއްމީދު ކުރިން ޖަންގަލީގެ ވާހަކަ އަޅެ ޖަވިޔަނި ނަމަވެސް ބުނެލާނެ ނަމޭ އިނގޭ. ކަލަ މުބާރާތެއްގެ ހަވާ. ޒޯހާގެ ހިތުން އޭތި އަޔޭ. ހިތުން އައި ދޯ. ކަލަ މުބާރާތެއްގެ މަސައްކަތެއް ހަވާލު ކުރާއިރު ވަރަށް ވިސްނަމާ ތިކުދިން ވަރަށް ވިސްނަންޖެހޭ ކަމެއް އެއީ. ކަލަ ޓާސްކުގެ ހިމެނޭ އެކެއް ދޭއް ތިނެއް، ތިން ބަސް ދޯ. އެ ތިން ބަސް ވެސް ކޮންމެސް ހިސާބެއްގަ ގެނެވޭތޯ އެ ވާހަކަ ވަރަށް އިބްރަތްތެރި. ތިޔަށްވުރެ ވެސް ރަނގަޅު ކޮށްލެވޭނެ. އެކަމް ފޫއްސެއް ނުވޭ އިނގޭ. ފޫއްސެއް ނުވޭ. ރަނގަޅު. އަޅުގަނޑު ޒޯހާ އަޙްމަދު ފިރާގްގެ ހުށަހެޅުން ކަމުދިޔަ ނަމަ، ޕީއެސްއެމް މެދުވެރިކޮށް ޒޯހާއަށް ވޯޓު ކޮށްލައްޗޭ. އާކިން. ތައްޔާރު. އަޅެ އެހެން ކުދިންނަށް ތަފާތު ހުށަހެޅުމެއް ހުށަހަޅަދީބަ. އިއްބެ ވަރަށް ބަލާހިތުން މިހިރީ. އަޑުއަހާހިތުން މިހިރީ. އާކިން. ވިހަގަދަ ހަރުފަ ޖަންގަލި. ވާވް. އައްސަލާމް އަލައިކުމް. މިއަދު އަޅުގަނޑު މި ބައްދަލުކޮށްލީ ތިކުދިންނަށް ވަރަށް ރީތި ވާހަކައެއް ކިޔައިދޭން. މިއަދުގެ ވާހަކައިގެ ނަމަކީ ވިހަގަދަ ހަރުފައާއި ބުއްދިވެރި އަސްދޫނި. އެއްސަހަރެއްގަ ޖަންގައްޔެއްގަ ވިހަގަދަ ހަރުފައެއް އުޅުނު. އެ ހަރުފައިގެ ނަމަކީ ކޯބްރާ. އެ ޖަންގަލީގެ ހުރިހާ ޖަނަވާރުން ވެސް ކޯބްރާޔަށް ވަރަށް ބިރުގަނޭ. ކޯބްރާ ފެނުނަސް ދުއްވައިގަނޭ. ކޯބްރާ، ކޯބްރާ، އަހަންނަށް އިނގޭ ކަލޭގެ ވިހަޔަކީ މި ޖަންގަލީގައި ވެސް ވަރަށް ބާރުގަދަ އެއްޗެއްކަން. ނަމަވެސް މި ޖަންގަލީގެ އެންމެ ބޮޑު ސިއްރު ކަލެޔަށް އިނގޭތަ؟ މި ރުކުގެ، އަހަރެންގެ ފަހަތުގަ މިހިރަ ރުކުގެ އެންމެ މަތީގަ އޮންނަނީ ކަލެޔަށް ވުރެ ވެސް ބާރުގަދަ އެއްޗެއް. ޝުކުރިއްޔާ. އެންވެލޮޕް ތެރޭގަ އޮތީ ހަރުފަ ވިހަގަދަ ޖަންގަލި ދޯ؟ ކީއްވެގެން އަސްދޫނި ނެގީ؟ މިބުނީ ސިކުނޑީގަ އެ ވާހަކަ އަތުރާލާފަ އޮތީމަތަ ނޫނިޔާމު އަސްދޫނި ފެނިގެން ވާހަކަ އަތުރާލީތަ؟ އަސްލު ދޫންޏެއް މިތާ ނެތީމަ އަސްދޫނި ނެގީ. އުދުހޭ ދޫންޏެއް ނެތީމަ. އޯކޭ، މައްސަލައެއް ނެތް. އެހެންމަ ތި ވާހަކައިގެ އިބުރަތް ވަރަށް ފުރިހަމަ. ސައިފް އަސްލުގަ މީގެ ކުރިން ވާހަކަ ހުށަހަޅާދިން ކުދިން ކައިރިވެސް މި ބުނީ، އިބުރަތްތެރި ވާހަކަޔަކަށް ވުމަކީ ވާހަކައިން އިތުރަށް ޝައުގުވެރިވެ، ވާހަކައިގެ ފުރިހަމަކަން، ވާހަކައެއް ފުރިހަމަ ވެގެން ދާނެ، ވާހަކައެއް ފުރިހަމަ ވެގެން ދާނެ އެއް ސަބަބަށް ވާނެ ދޯ. އެހެންމަ އެގޮތަށް ބަލާއިރުގަ އެކަން ވަރަށް ފުރިހަމަ. ދެން ވާހަކަ ކިޔާދިންއިރުގަ ޝައުގުވެރިކަން ހިފަހައްޓަން އަޑުތަކާ ހަރަކާތާ ގެންގުޅުން ގޮތްވެސް ހަމަ ސައިފަށް ވަރަށް ކަމުދޭ. ހަމަ މި ހުށައެޅުމަކީ އާކިން ހަމަ ވަރަށް ފުރިހަމަ ހުށައެޅި ހުށައެޅުމެކޭ ސައިފަށް ބުނެވޭ. އަޅުގަނޑު ޔޫސުފް އާކިން އަޙްމަދު ސައީދުގެ ހުށަހެޅުން ތިބޭފުޅުންނަށް ކަމުދިޔަ ނަމަ، އަޅުގަނޑަށް ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް ވޯޓެއް ދެއްވާ. ދެން ވާހަކަ ހުށަހަޅާދޭނީ ލުވާއި. ރުޅިގަދަ މިނިކާވަގު ޖަންގަލެއް. އެއްފަހަރެއްގަ ވަރަށް ރުޅިގަދަ މިނިކާ ވަގެއް އުޅުނު. އަހަރެން ހާދަ ރުޅިގަދައޭ. މިއަދު އަހަރެން ކީއް ކުރާނީ؟ މިނިކާ ވަގު ބުނި. މިނިކާ ވަގު ހިނގަމުން ހިނގަމުން ދަނިކޮށް ޒަރާފާއެއް ފެނުނީ. އޭ މިނިކާ ވަގު، ހިނގާބަ ކުޅެލަން. އަހަރެން ވަރަށް ފޫއްސަފަ މިހިރީ. ޒަރާފާ ބުނި. އޮހޯ، އަހަރެން މިދަނީ ނިދަން. އަހަރެން މާ ރުޅިގަދަވީމަ އަހަރެން މިކަން ކުރަނީ. ވާހަކަ ނިމުނީ. ވަރަށް ކިހިނެއް ބުނާނެ، ވަރަށް އަންރީޒަނަބަލް މިނިކާވަގެއް އުޅެނީ ދޯ. އެއްކަލަ ޖަންގަލީގަ ނިދާކަން އެނގުން ނަމަ ނޫނީ އެއްކޮޅެއް. ދެން ކޮންމެސް ވަރަކަށް ދެކުދިންގެ ވާހަކަ ވެސް އެކަހަލަ އެއްޗެއް ހީވި. އެކަމު އަމިއްލައަކަށް ނޫނީ ކިޔާދިން ސިފަކުރުމަކުންނެއް ނުފެނޭ. އިނގޭ؟ އަޅުގަނޑު ލުއާއި ނަވީޒްގެ ވާހަކަ ކަމުދިނަމަ، ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް އަޅުގަނޑަށް ވޯޓެއް ދެއްވައްޗޭ. އާ، އޭނަ ވޯޓެއް ދެއްވައްޗޭ. ކުރިއަށް. އައިދަން، އައިދަންގެ ފުރުސަތު މިފަހަރު މިއޮތީ. އަވަސް، މިޔަރު، ބަނޑުހައި. އައްސަލާމް އަލައިކުމް. ކޮންމެ ދުވަހަކު ވާހަކައެއް ޕްރޮގްރާމަށް ހުރިހާ ކުދިންނަށް ވެސް މަރުހަބާ. މިއަދު އަޅުގަނޑު އައިދަން މިއުޅެނީ ތިކުދިންނަށް ވަރަށް ރީތި ވާހަކައެއް ކިޔާދޭން. މި ވާހަކައިގެ ނަމަކީ ބަނޑުހައި މިޔަރު. އެއް ގޮނޑުދޮށެއްގަ ވަރަށް ބަނޑުހައި މިޔަރެއް އުޅޭ. އެ މިޔަރަށް ބަނޑުހައިވެފަ އޮންނަ ކަމުން ކިޔަނީ ވެސް ބަނޑުހައި މިޔަރު. އެއް ދުވަހަކު މިޔަރު ބަނޑުހައިވެގެން ބުނި، އަހަރުން ވަރަށް ބަނޑުހައިވެއްޖެ. ދާންވީ ކާއެއްޗެއް ހޯދަން. ކައިރިވެ ކުޑަ ކުޑަ މަހަކަށް އަޑުއިވިއްޖެ. މިޔަރު އަންނަނީ ކާއެއްޗެއް ހޯދަން. އަހަރުން އަވަހަށް ދުއްވައިގަންނަންވީ. އެ މަސް ކައިރި އޮތް ކަކުންޏަށް ވެސް އަޑުއިވިއްޖެ. އާ، އާ، ކުޑަ ކުޑަ މަހާ. މިޔަރު އަހަރުމެން ކާލާނެ. އެތަނުން ކުޑަކުޑަ މަސް ވަނީ ގާދަށަށް. ކަކުނި އަވަހަށް ވެލިގަނޑު ތެރެއަށް ހޮރެއް ހަދައިގެން ވަނީ އެ ހޮރު ތެރެއަށް. މައި ދޭނީ. އިނގޭތަ ކީއްވެގެންކަން އެ؟ މާ ލަސްވީ. މާ ލަސްވީ. ނޯ، މި ރަނގަޅު އެއްޗެއް ނޫންތަ މި؟ އޯ، ރަނގަޅު އެއްޗެއް. އިނގޭ، ތަންކޮޅެއް ދިގުވާން ދިޔަހެން ހީވީ. ދެން ނަސީބެއްކަންނޭނގެ ކިރިޔާވެސް ކުރުކޮށްލި. އެކަމު ތިޔަށްވުރެސް ތަންކޮޅެއް ކުރުވެލިނަމަ ރީތިވާނެ. އެއީ އެކަމު މަޔަށް ހީވަނީ ފަހަތުގަ އެ ޕްރޮޕްސްތައް ގެންގުޅެ ގެނެސް މިހެން އެ ދާތީވެ ދިޔަ ވަގުތުކޮޅު ކަންނޭނގެ. އެކަމަކު މަޔަށް ވަރަށް ތަފާތު ތި ހުށައެޅުން. އެއީ އަބަދުވެސް ބޭނުންވާނެ ކޮންމެސް ކަހަލަ ތަފާތު ގޮތެއް ތި ކުދިންގެ ހުށައެޅުމުން ފެންނަ. އެހެންވީމަ އެކަން މިއަދު ކުރެވިއްޖެ. އެބައި މަޔަށް ވަރަށް ކަމުދޭ. ތި ހުރިތާ ހުރެ ތި ކުޑަކުޑަ ގުޑުމަކުން ތި ކިޔާދިނީ. އެކަމު އެއަށްވުރެ ހަރަކާތްތައް އިތުރުކޮށްލާފަ، އޭގެ ތެރެއިން އަދި އެއަށްވުރެ ބޮޑަށް ވަދެވޭ ގޮތަށް ވާހަކަ ކިޔާދިންނަމަ ހަމަ އިތުރަށް ރީތިވާނެ ވާހަކަ. އެކަމު މިހާރުވެސް ގޯހެއް ނޫން. އިނގޭ؟ އަޅުގަނޑު އަޙްމަދު އައިދަން އާދަމް ތިކުދިންނަށް ދެންމެ މި ކިޔާދިން ވާހަކަ ރީތިވިނަމަ، އަޅުގަނޑަށް ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް ވޯޓެއް ދެއްވާތި. އޭރުން ކަކުނިވެސް، މިޔަރުވެސް، މަސްވެސް ވަރަށް އުފާވާނެ. އޯގާތެރި އެއް ކޯރު. އޯގާތެރި އެއް ކޯރު. އޯކޭ. އައްސަލާމު ޢަލައިކުމް. އާ ވާހަކައެއް މުޅިން އާ ޕްރޮގްރާމަކަށް ތި ހުރިހާ ކުދިންނަށް ވެސް މަރުޙަބާ. މިއަދުގެ ޕްރޮގްރާމަކީ ތިކުދިންނާ މި ބައްދަލުކޮށްލީ އަނާ. ކޮބާ؟ މިއަދުވެސް ވަރަށް ތަފާތު ތިކުދިން އަޑުއަހާ ހިތްވާ ވާހަކައެއް މިއަދު ކިޔާނަން. ހިނގާ ފަށަމާ. އެއްސަހަރެއްގަ އުޅުނު އެތެއް. މި އެތަކީ މީހުންނަށް ވަރަށް އޯގާތެރި އަދި ވަރަށް އަޅާލާ އެތެއް. ކޮންމެ ކަމެއް ވިޔަސް މީހަކު ކޮންމެ އެއްޗެއް ބުންޏަސް މި އެތް ދުވަހަކުވެސް މީހަކާ ދިމާލަށް ނުބައި އެއްޗެއް ނުބުނާނެ. މީހަކު ހިތް ބަލިވާ ކަހަލަ އެއްޗެއް ނުބުނާނެ. އެއްދުވަހަކު މި ވާގޮތަކީ މި އެތް ވަރަށް ބަލިވަނީ. ބަލިވީމަ މި އެތަށް ގޮވާލަން އެއްވެސް މީހަކު ނާދެ. މި އެތް ވަރަށް ދެރަވެއްޖެ. ހިތަށް އެރި، އަހަރެން އަބަދު މީހުންނަށް އެހާ ރަނގަޅަށް ކަންތައް ކުރާއިރު، މީހުން އަހަރެން ބަލީމަ ގޮވާލާކަށް ވެސް ނާދެ. މިހެން ހިތަށް އަރާ އެތް ވަރަށް ދެރަވި. ނަމަވެސް، އޭގެ އަނެއްދުވަހު މި އަންނަނީ އެތުގެ ވަރަށް ގާތް ރަހުމަތްތެރިއެއް. ޑަކް. ރެސްޓު ކުރަން އޮއްވަ މި އަންނަނީ އަސްދޫނި. ކޮބާ އެތާ، މިހާރު ހާލު ކިހިނެއް؟ އެ މި ބުނަނީ ކުޑަކޮށް ރަނގަޅު. ކޮބާ ކިހާ ދުވަހެއް ވެއްޖެ ނުފެންނަތާ؟ އަހަރެން ތި އެކުވެރިޔާ ހޯދާތާ ވަރަށް ގިނަ ދުވަސް ވެއްޖެ. އެކަމުވެސް ހޯދާ ހޯދާ ނުފެނު. މުޅި ރަށު ތެރޭ ހިނގާ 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 ވެސް ނުފެނު. ކޮންމެ މީހަކު ދެރަވާ އެއްޗެއް ބުންޏަސް ރައްދު ނުދޭށޭ. އެއީކީ ކޮންމެވެސް ދުވަހަކުން އޭގެ ފައިދާ ލިބޭނެ. ޝުކުރިއްޔާ. ކޯރު މަތިން ހަނދާން ހުރިތަ؟ ނޯ، ނެތް. އަސްލުވެސް ނެތް. ކޯރު މަތިން ހަނދާން ނެތް ދޯ؟ އެއްވެސް. އެންމެ އަނާގެ މި އުނދަގޫވީ ކޮން ކަމެއް ވާހަކަ ހުށަހަޅަދިންއިރު؟ އުނދަގޫވީ ބުނަން އުޅޭ އެއްޗެއް ނުބުނެވުނީމަ. އިއްބެ ހީވީ އެތާވެސް ވަރަށް ރައްޓެހި، ބައެއް ދުވަސްދުވަހު ރައްޓެއްސެއް ނޫން. އަސްދޫންޏާވެސް ބައެއް ދުވަސް ރައްޓެހި، އެހާ ރައްޓެއްސެއް ނޫން. އަސްދޫންޏާ އެތާ މި ބައްދަލުކޮށްލަން ދިޔަ ވެސް އޯކޭ، ވަރަށް އޯކޭ ކަހަލަ ގޮތަކަށް ރޭ. ދެން އޯކޭ، ބަލިވިސް ހެޔޮ. ދެން އެ ރަނގަޅުވީމަ ރަނގަޅުވާނެ އެކަހަލަ ގޮތަކަށް އިއްބެ ފާހަގަކުރަނީ. ކަލަ މި އެ ވާހަކަ އަޑުއަހަން މި އެންމެ އެއްކަލަ ޝައުގުވެރިކަމަކީ އަޑު އަހަން ދެން ކޮންތަންކޮޅެއްތޯ އަވަސް އިންތިޒާރު ހުއްޓަނީ. އެ ކޮންތަންކޮޅެއް، ކޮން ހިސާބަކުންތޯ އެންމެ ޝައުގުވެރިވާނީ. އެހެން ހަމަ އިންތިޒާރު ހުއްޓަ ބުނި ދެން ނިންމާލަންވީހޭ. ދެން ދޯ ކުޑަކޮށް ނިންމާލަންވީއިރު ފުލް ސްޓޮޕެއް ޖެހުނު ދޯ. ހުއްޓުމެއް އައި ދޯ އެހާ ހިސާބުން. މި ވާހަކައެއް ވެސް، ވާހަކައެއް ބުނަން ވެސް، ބުނަން ބޭނުން އެތި އަދި ނުބައި ރަނގަޅު އެ ފަހު ކަމެއް އިނގޭ. މިހެން ބުނެލާ. އަޅުގަނޑު އައިޝަތު އަނާ ހަމައެއްގެ ހުށައެޅުން ކަމުދިޔަ ނަމަ، ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް އަޅުގަނޑަށް ވޯޓެއް ދެއްވުން އެދެން. ޝުކުރިއްޔާ. ވަރަށް ތައްޔާރުވެގެން އިނީ. އެހެންވީމަ މި ގޮވަނީ ދެން އެންމެ ފަހުން އިނގޭ. ނަހުކް. އެކަނިވެރި ވެލާ ގޮނޑުދޮށް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމް ޢަލައިކުމް. އަހަމާ އަހަމާގެ މުޅިން އާ ޝޯއަކަށް ތި ހުރިހާ ކުދިންނަށް ވަރަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. މިހަފްތާގެ ޝޯއާއެކު މި ބައްދަލުކޮށްލަނީ ތިކުދިންގެ ނަހޫކުބޭ. ނަހޫކުބޭ މިއަދު ތިކުދިންނަށް ވަރަށް ރީތި ވާހަކައެއް ކިޔައިދޭނެ. މި ވާހަކައިގެ ނަމަކީ އެކުވެރި ކޯމަސް. އަލިފްދާލް އަތޮޅު ދަނގެތީ ޖެޓީ ކައިރީގަ ފިނީ ކިޔާ ވަރަށް ރީތި ކޯމަހެއް ދިރިއުޅުނު. އެ ކޯމަސް ދިރިއުޅުނީ އެސޮރުގެ އެކުވެރިންނާއެކީގަ އަދި މީގެ އިތުރުން ވަރަށް އެކަނިވެރި ވެލަޔަކާއެކު. ކޮންމެއަކަސް މި ކޯމަސް އޭނާގެ އެސޮރުގެ އެކުވެރިންނަށް ގޮވާލާފަ ބުނި، އެކުވެރިންނޭ، އެކުވެރިންނޭ، އަވަހަށް އާދޭ، އަހަރެންގެ ބުރުކަށި މައްޗަށް އަރާފަ މިތާ ކައިރީގަ އޮންނަ ފަޅުތައް ބަލާލަން ދާން. އެހެން ބުނުމުން ހިތާ ބިލެއް. އޭ ކޯމަހާ، ކަލޭ ކީއްކުރަންތަ ތި އުޅެނީ މާ އުފާވެލައިގެން؟ އެހެން ބުނުމުން ކޯމަސް ބުނި، އަހަރެން ވަރަށް އުފާވާނެއްނު އަހަރެންނާއެކު މިގޮތަށް އެކުވެރިން އަހަރެންނާއެކީގަ ދިރިއުޅެން ލިބުނީމަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކިހާވަރަކަށް ހިތްހަމަޖެހޭ ނަހޫގެ ތި ވާހަކަ ކިޔާދިނުމަށް، ހުށަހަޅައިދިނުމަށް؟ ނަހޫ ކިހާވަރަކަށް ހިތްހަމަޖެހޭ؟ ވަރަށް ހިތްހަމަޖެހޭ. އިއްބެ އެންމެ ހިތްހަމަޖެހުނު ތަންކޮޅެއް ބުނަންތަ؟ ތަންކޮޅެއް އިނގޭ. ލައްބަ. ނަހޫ ވާހަކަ ފެށީމެއްނު ދޯ؟ ފެށިއިރު ފީނިތަ ކިޔަނީ؟ ފިނިތަ ކިޔަނީ؟ ފިނި. ކޯމަހުގެ އަޑު. އެއީ ގާތްގަނޑަކަށް ހަމަ ކޯމަހުގެ އަޑު ހަމަ އިނގޭ. ކޯމަސް އަޑު ލައްވާ ގޮތް އިނގޭތަ؟ އަޑު ހުންނަ ގޮތް އިނގޭތަ ވެސް ވަރަކަށް؟ ކޯމަހަކަށް މޫދު އަޑީގަ ވާހަކައެއް ނުދެއްކޭނެ. އެކަމަކު ވެސް ދެން ކޯމަހުގެ އަޑެއް ހަދާލީ ދޯ. އެ އަޑަކީ ކޯމަހުގެ އަސްލު އަޑާ ވަރަށް ވައްތަރު އަޑެއް. ނޭނގި ނަމަވެސް ތި ލެއްވުނީ ވަރަށް ރަނގަޅު އަޑެއް ހަމަ. އިއްބެ ވަރަށް ކޯމަސް ހަމަ ވާހަކަ ދައްކަނީއޭ އިނގޭ. ހިތަށް ކިހިނެއްބާއޭ މި އަޑު ނަހޫ ކިހާ ރައްޓެހި. ދެން ހަމަ ހިތަށް އައީ ދޯ އެގޮތަށް އެކަހަލަ އަޑެއް ލައްވާލަން. ލައްވާ. ދެން ހުށަހަޅައިދިނުން އިއްބެއަށް ހަމަ ފާހަގަކުރެވުނީ ވަރަށް އެއްކަލަ މި ތިމަންނަ މި ކިޔާދޭ ވާހަކަ ރީތިވާނެ އެ ޔަގީންކަމުގަ ހުރެގެން ހުށަހަޅަދިންކަން އިއްބެ ފާހަގަކުރެވުނު އިނގޭ. އެ ދެން ހަމަ ވަރަށް އިއްބެ ބަލަނީ ހަމަ ރަނގަޅު ކަމެއް ގޮތުގަ. ވަރަށް ޔަގީންކަމާ އެކީގަ ވަރަށް ހަމަޖެހިލައިގެން މި އަހާ ހިތުން ހުއްޓަ ވާހަކަ ނިމުނީ އިނގޭ. އަނެއްކާ ދިން މެސެޖު ވަރަށް ކަމުދި. އެހެންވީމަ ވަރަށް ރަނގަޅޭ ބުނަން އޮތީ. އަޅުގަނޑު ނަހޫކް ބިން މުޙައްމަދު ނިޒާމްގެ ހުށަހެޅުން ތިބޭފުޅުންނަށް ކަމުދިޔަ ނަމަ، ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް އަޅުގަނޑަށް ވޯޓެއް ދެއްވައްޗޭ. ދެން ވާހަކަ ހުށަހަޅާދޭ ބައިވެރިޔަކީ އަޙްމަދު މަލީކް ވަހީދު. ކޯޗެއް؟ އުފާވެރި ކޯމަސް ކަނޑު. ތައްޔާރުވީމަ ހަމަ ފަށާ. އޯކޭ. އައްސަލާމް ޢަލައިކުމް. ތިޔަ ހުރިހާ ކުދިން އެނގޭތަ މީ ކޮން ޕްރޮގްރާމެއްކަން؟ މީ ވާހަކަ ކިޔާދޭ ޕްރޮގްރާމް. ނަމަކީ ކޮބާ؟ ނަމެއް ނޭނގޭތަ؟ ސޮރީ. ނަމަކީ މައިކް މާސްޓަރސް ޖޫނިއާގެ މީ އެންޓަޓެއިންމަންޓް، ސޮރީ، އެންޓަޓެއިންމަންޓް ސްޓޯރީސް. މީ ކޯމަހާ ނީމޯ. ދެން އެއްދުވަހަކު ވަރަށް އުފާވެރި ކޯމަހެއް ކަނޑުތެރޭގަ އުޅުނު. ހިންދު ކަނޑަކީ މިކަހަލަ ކޯމަސްތައް ވަރަށް ގިނައިން އުޅޭ ތަނެއް. އެހެންތާ ވާނީ މުރަކަ ގިނައިން އުޅޭނެތާ އެހާ ގިނަ ކޯމަސް ވެސް. ކޮންމެއަކަސް އެއްދުވަހު ކޯމަސް ހިތާހިތާ ބުނެލި، އަސްތާ، ތިމަންނަ މީ ވަރަށް އުފާވެރި ކޯމަހެއް. ނަމަވެސް ތިމަންނަގެ އެއްވެސް އެކުވެރިއެއް ނެތް. މީ ފުރަތަމަ ފަހަރަށް ތިމަންނަ ދެރަވާ ވަރު. ވޭ، ވޭ. އެއްކަލަ ކޯމަސް ބުނި. ކޯމަސް ހުރިއްޔާ އެކަހަލަ އެއްވެސް އެއްޗަކު ނީމޯ ކާލިޔަކަށް ނުދޭނަން. ދިރި ހުރިހާ ހިނދަކު ނުދޭނަން. ވާހަކަ ނިމުނީ. މަލީކް ކުޑަކޮށް ރިލެކްސް ވާންޖެހޭ އިނގޭ. އެކެއް، މަލީކް ވަރަށް ހަމަޖެހިލަން ޖެހޭ އިނގޭ. ދޭއް، މަލީކް ހަރަކާތް، މަލީކްގެ މާކްސް އެންމެ މަތިކޮށްދޭ ގޮތަށް ހަރަކާތްތައް ބޭނުން ކުރަން އެބަޖެހޭ އިނގޭ. ދޭއް. ތިނެއް، މިހާރުވެސް މަލީކް ފުން ނޭވައެއް ލާންޖެހޭ އިނގޭ. އިއްބެ ފާހަގަ ކުރެވުނީ ވާހަކައިގަ އެއްކަލަ މި މިޔަރުގައި ދަންއަޅަނީ ކޯމަސް. ހަދާ ގޮތެއް. އެވެސް ހަދާ ގޮތެއް. ވާހަކައިގައި ވެދާނެ ދޯ؟ ވާހަކައިގައި އަސްލުވެސް ވާ ގޮތެއް. ވަރަށް މަދު. އެ ވަރަށް ވަރުގަދަ ކޯމާ ކުރެވޭ ކަމެއް. އެހެން އިއްބެ ވަރަށް ރީތި ހިންދު ކަނޑު އެހެން ބޭނުން ކުރީމަ އިނގޭ. ވަރަށް، ވަރަށް ތި އުމުރުގެ ކުއްޖަކު ހިންދު ކަނޑޭ ބުނީމަ ދެން ހަމަ ވަރަށް އުފާވި އިނގޭ. ދެން އެކަމަކު އެއްކަލަ ކެރެކްޓަރތައް ބޭނުން ކުރިއިރު ކޯމަސް، ކޯމަހުގެ އަޑު، ނީމޯ، ކުޑަކޮށް އެކެއް ދޭއް ތިނެއް، ނީމޯ ވެސް އެކެއް ދޭއް ތިނެއް. ހަމަ ކުޑަކޮށް ރިލެކްސް ވެލަންވީ. ރިލެކްސް ވި ނަމަ ވަރަށް ރީތިކޮށް، ވަރަށް ފުރިހަމަޔަށް ތި ވާހަކަ ހުށަހަޅާ ދެވުނީސް އިނގޭ. ޝުކުރިއްޔާ. އަޅުގަނޑު އަޙްމަދު މަލީކް ވަހީދުގެ ހުށަހެޅުން ކަމުދިޔަ ނަމަ، ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް، ހަނދާންކުރައްޗޭ، ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް އަޅުގަނޑަށް ވޯޓެއް ދެއްވައްޗޭ. އޭރުން އަޅުގަނޑު ވަރަށް އުފާވާނެ. ޔުއާން، ތައްޔާރު؟ މިހާރު ދެން ފަނޑިޔާރުން ވަރަށް ގިނަ ނަސޭހަތް ދީފި، ވަރަށް ގިނަ ކަންތައްތައް ރަނގަޅުކޮށްލަންވީ ތަންތަންކޮޅު ބުނެލަދީފި. ހަނދާނުގެ އެބަހުރިތަ ބައެއް ކަހަލަ ވާހަކަތައް؟ ޔަގީން. އަޅެ ހަނދާން ހުރިކަން ސްޓޭޖުން ދައްކާލަދީބަ ބޭބެމެންނަށް. އިނގޭ؟ ރާމާމަކުނު ޝައުގުވެރި ގަސް. އައްސަލާމު ޢަލައިކުމް. މިއަދު ޔުއާން މިއުޅެނީކީ ތިހާ ކުދިންނަށް ވަރަށް ރީތި ވާހަކައެއް ކިޔާދޭން. މި ވާހަކަ ކިޔަނީ ޝައުގުވެރި ރާމާމަކުނު. އެއްދުވަހަކު ރާމާމަކުނެއް އިންނާނެ ކޮންމެ ދުވަހަކު ހޭލައިގެން ހަމަ އިންނާނީ ގަހުގެ އެއްވެސް ކަމެއް ނުކޮށް ވަރަށް ކަންނެތްވެލައިގެން. ގަހެއް މަތީގަ ހަމަ އެތާ އިންނާނީ، މުޅި ދުވަސް އެއްކޮށް އިންނާނީ، އެއްވެސް ކަމެއް ވެސް ނުކުރާނެ. އެއްދުވަހަކު މި ހަމަ މަސްދޫންޏެއް މަޑު ހަމަ އައިސް ގޮވާލި. އޭ ރާމާމަކުނާ، އަންނަންވީނު ކުޅެން. ރާމާމަކުނު ބުނި. އުހު، ދެން ކީއްކުރަންތަ ކުޅެންވީ؟ މާ އަރާމޭ ދެން މިތާ އިނީމަ، ކީއްކުރަން ކުޅޭކަށް؟ ދެން މަސްދޫނި ބުނި. ކުޅުނީމަ ހަމަ ކުޅުނީމަ ވަރަށް ބޮޑު އެކްސަސައިޒެއް ހަމަ ވާނެ. ރާމާމަކުނު ބުނި، ކީއްކުރަން ކުރާނީ؟ އަހަރެން އެހެން ކަންތައްތަކަށް އެވަރަށް މާ މުހިއްމު ކަންތައްތަކަށް އެބަ ވިސްނަމޭ. ޝުކުރިއްޔާ. ޔުއާންގެ ވާހަކަ ވާން އުޅޭގަ ނޭނގުޅެފަ ދެން ކޮންމެސް ކަމެއް ވެއްޖެ ފަހުން. އެހެންވީމަ އަނެއް އޯކޭ. އެވަރަށް ރީތިކޮށް އެއާ ހަމަޔަށް ގެންދެވުނީސް ވާހަކަ ބިލްޑް ކުރަމުން، ކުރަމުން، ކުރަމުން. އެ ތިޔަވަރަށް ރީތިކޮށްލެވުނީސް. އިނގޭ ދެން ރަނގަޅު ވާހަކައެއް ތީ. ބައެއްފަހަރު އަޑުއަހާ މީހަކު ނޫނީ ހަމައެކަނި ބަލަން ހުންނަ މީހަކު ހުރީމަ އެހީވެސް ވެވޭނެ، ކަންކަން ވެސް ފެންނާނެ. އަބަދު ވާހަކަ ދައްކާ މީހުން ތިބީމަ ކަމަކު ނުދާނެ ދޯ. އެވެސް ދެން މެސެޖެއް. ދެން އެބައޮތް ކަންނޭނގެ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަމެއް ޔުއާން. އިތުރު ހަރަކާތް، އިތުރު ބަސް ގެންގުޅެވޭ ކުދިން އެބަ އުޅޭ. އިނގޭ ޔުއާންގެ ބަހަކީ ހަމަ. އެހެންވީމަ އެ ބަސް ދިރުވާލެވޭ ގޮތެއް ހަދަންވާނެ ދެން ފަހަރު. އަޅުގަނޑު ޢަބްދުﷲ ޔުއާން ބިން އިބްރާހިމްގެ ހުށައެޅުން ކަމުދިޔަނަމަ، ޕީއެސްއެމް އެއާ އެޕް މެދުވެރިކޮށް އަޅުގަނޑަށް ވޯޓެއް ދެއްވާ. އޭރުން ރާމާމަކުނުވެސް، އަސްދޫނިވެސް ވަރަށް އުފާވާނެ. ޝުކުރިއްޔާ. މައިކް މާސްޓަރސް ޖޫނިއާ. މި ހަފްތާގެ ހުށައެޅުންތަކުގެ ތެރެއިން މައިކް މާސްޓަރސް ޖޫނިއާގެ ގަދަ އަށް ބައިވެރިން ހޮވުމަށް ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް ވޯޓު ކޮށްލެވޭނެ. އަދި މި އަށް ބައިވެރިން ހޮވުމުގަ ޖަޖުންގެ މާކްސްއާ އާއްމުންގެ ވޯޓު ހިމެނޭނެ. މައިކް މާސްޓަރސް ޖޫނިއާގެ މި ހަފްތާގެ ބައިވެރިންނަކީ ޢަބްދުﷲ ޔުއާން ބިން އިބްރާހީމް، އަޙްމަދު އާހިލް މުޙައްމަދު ޝަރީފް، އަޙްމަދު އައިދަން އާދަމް، އަޙްމަދު މަލީކް ވަޙީދު، އައިޝަތު އަނާ ޙަމީދު، ހާޖަރް ހުޝާމް ހުސެން. ޚަދީޖާ ނޫރީން އަޙްމަދު. ލުއާއި ނަވީޒް. ނަހޫކް ބިން މުޙައްމަދު ނިޒާމް. ޔޫސުފް އާކިން އަޙްމަދު ސަޢީދު. ޒޯހާ އަޙްމަދު ފިރާޤް. މީގެ ތެރެއިން މައިކް މާސްޓަރސް ޖޫނިއާގެ އެންމެ މޮޅު އަށް ބައިވެރިން ހޮވުމަށް މިއަދު އިރުއޮއްސި 6ކުން ފެށިގެން ޖެނުއަރީ 3، 2026 ވާ ހޮނިހިރު ދުވަހުގެ ހެނދުނު 11 ގަޑި 0 މިނެޓާ ހަމަޔަށް ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް ވޯޓުލުން ހުޅުވާލެވޭނެ. މިހާރު މިއޮތީ މި ހަފްތާގެ މިނިސޯއިން ހުށަހަޅާފައިވާ ގިފްޓް ވައުޗަރ ލިބެނީ ކޮން ފަރާތަކަށްތޯ ބަލާލާ ވަގުތު ޖެހިފަ. މިނިސޯއިން ހުށަހަޅާފައިވާ 500 ރުފިޔާގެ ގިފްޓް ވައުޗަރ ލިބޭ ފަރާތަކީ 7838060. މައިކް މާސްޓަރސް ޖޫނިއާގެ ކޮންމެ އެޕިސޯޑަކަށް މިނިސޯއިން ހުށަހަޅާފައިވާ 500 ރުފިޔާގެ ގިފްޓް ވައުޗަރ ލިބޭ ނަސީބުވެރިއެއް ހޮވާލާނަން. މިނިސޯގެ ގިފްޓް ވައުޗަރ ހޯދުމަށް މިހާރުވެސް ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް މެސެޖް ކޮށްލެވޭނެ. މީގެ އިތުރުން ކޮންސިއާޖް ގްރޫޕް މޯލްޑިވްސް ޖެނެރަލް ސޭލްސް އެޖެންޓް ފޯ ބަޓިކް އެއާއިން ހުށަހަޅާފައިވާ މެލޭޝިޔާގެ ދެކޮޅު ޓިކެޓު ހޯދުމަށްވެސް ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް މެސެޖް ކޮށްލެވޭނެ. މައިކް މާސްޓަރސް ޖޫނިއާގެ މި ހަފްތާގެ ބައިވެރިންގެ ހުށަހެޅުންތަކަށް މިއަދު އިރޯއްސި 6ކުން ފެށިގެން ޖެނުއަރީ 3، 2026 ވާ ހޮނިހިރު ދުވަހުގެ ހެނދުނު 11 ގަޑި 0 މިނެޓާ ހަމަޔަށް ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް ވޯޓުލުން ހުޅުވާލެވޭނެ. ވީމާ ނަތީޖާއެކު އަންނަ ހަފްތާގެ އަންގާރަ ދުވަހު ހަމަ މިގަޑީ މައިކް މާސްޓަރސް ޖޫނިއާގެ މުޅިން އާ ޝޯއަކާއެކު އަނެއްކާވެސް ތިކުދިންނާ ބައްދަލުކޮށްލާނަން. ވައްސަލާމު ޢަލައިކުމް.